ริม ได้เมตตาเดินทางมาถึงเป๋นตี้เรียบร้อยแล้ว ดังนั้นต๋อนนี้ก็ยังคงค้างแหมสองสามสี่รูป ตี้จะได้โปรดเมตตาในก๋านสะเดาะนพเคราะห์ ดังนั้นเดี๋ยวหื้อเจ้าหน้าตี้ได้เตรียมบาตรน้ำมนต์ ด้ายสายสิญจน์ เตียนน้ำมนต์ เตรียมสถานตี้ในก๋านสะเดาะนพเคราะห์ แล้วสำหรับคณะสงฆ์ศรัทธาตี้จะถวายมุทิตาสักการะ ก็เดี๋ยวหลวงพ่อไปพักผ่อนประมาณ 5 นาที แล้วหลวงพ่อจะขึ้นมาบนวิหารนะ เพื่อจะได้รับมุทิตาสักการะ ต๋อนนี้เคลียร์แก้วน้ำดื่ม เคลียร์ขวดน้ำอะไรให้เรียบร้อย ศรัทธาจะไปเข้าห้องน้ำห้องท่าก็ 5 นาทีพอละ จะไปเมิน แล้วก็ปิ๊กขึ้นมาเหมือนเดิมนะครับเนอะ จะได้สะเดาะเคราะห์เลาะนาม วันนี้เคราะห์นามต๋ามไต่ เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว สิ่งชั่วร้าย ภยันอันตราย เฮาจะได้ปัดเคราะห์ปัดภัย ส่งเคราะห์เลาะนามหื้อมันตกไปเสี้ยงไปเหียวันนี้ วันพูกจะเอาโจ้คอย่างเดียวเน่อ นะครับ วันพูกนี้เราจะรับโชค สืบจะต๋าอายุ วันพูกนี้จะเอาสองอย่าง เอาโจ้ค เอาลาภ กับเอาอายุ วันพูกนี้อายุมั่นขวัญยืน วันนี้ส่งเคราะห์เน่อ ส่งเคราะห์เลาะนาม สิ่งชั่วร้าย อัปมงคล อุบาทว์จัญไร ภยันอันตรายตังหลาย จะปัด จะส่ง จะหลีกเว้นเฟ้นหนี ไปเหียวันนี้ยามนี้ ดังนั้นต๋อนนี้เตรียมความพร้อมก่อนเนาะ ศรัทธาจะใส่ปัจจัยลงในบาตรนพเคราะห์เจิญเลยเน่อ ใผเกิดวันใด หรือว่าจะใส่ครบทุกวันก็ใส่เลย ถ้าใผเกิดวันใดจะใส่วันจันทร์ วันคาร วันพุธ วันพฤหัส ใส่ได้ต๋ามอัธยาศัยเลยเน่อ ใส่ได้เลย ใส่ได้ต๋ามอัธยาศัย อี่แม่เกิดวันหยัง ลูกเกิดวันหยัง ป้อเกิดวันหยัง ใส่เข้าไป ใส่ในบาตรหั้นเลยนะครับ ใส่ในบาตรหั้นเลย ต๋อนนี้ถวายความเคารพ หลวงพ่อต้านพระครูวรธรรมปราโมทย์ วัดนันทาราม หลวงพ่อต้านพระครูสุทธิกิตตาภิรัตน์ วัดหมื่นสาร ได้โปรดเมตตาเดินทางมาถึงเรียบร้อย นิมนต์หลวงพ่อตังในเลยนะครับ วันอาทิตย์สีแดง แล้วก็วันจันทร์สีเหลือง วันอังคารสีชมพู วันพุธใส่สีเขียวนี่ แล้ววันเสาร์ใส่สีม่วง เปิ้นจะข้ามวันนะฮะ เปิ้นจะเอาต๋ามต๋ำแหน่งตี้เตวดาอยู่ เปิ้นจะบ่เรียงวันเน่อ นพเคราะห์นี่เปิ้นบ่เรียงวัน เปิ้นเรียงต๋ามต๋ำแหน่งตี้ประทับของเตวดา นพเคราะห์ เปิ้นจะบ่เรียงจันทร์พฤหัสศุกร์ เปิ้นบ่เรียงนะครับ เปิ้นจะเรียงต๋ามต๋ำแหน่งตี้นั่งตี้ประทับของเตวดา ดังนั้นตะวันออกแจ่งเหนือเป๋นวันติ๊ด ตะวันออกซื่อไปนี่เป๋นวันจันทร์ ตะวันออกแจ่งใต้นี่พระอังคาร ตางใต้ทักขิณะคือวันพุธ แล้วจากวันพุธมาตะวันตกแจ่งใต้เปิ้นฮ้องพระเสาร์ พระโสระเตวบุตร ถ้าตะวันตกปัจฉิมะเปิ้นฮ้องพระพัดเตวบุตร ถ้าตะวันตกแจ่งเหนือเปิ้นฮ้องว่าอสุรินทะเตวบุตร คือราหู ใผเกิดวันพุธเมื่อคืนนี่อยู่ตางเพะ และตางเหนืออุตระนี่เปิ้นฮ้องวันศุกร์ พระศุกร์ และตรงก๋างนี่เอาไว้หยัง เปิ้นฮ้องพระเกศ พระเกศเทวา ใผบ่ฮู้วันเกิด อี่แม่เขาสมัยก่อนบ่ได้เขียน บ่ได้ใส่ใบลาน เอาใส่พระเกศนี่เน่อ บ่ฮู้วันเกิด ใส่นี่ พฤหัสตรงนี้เลยค่ะ ใส่เลย ต๋อนนี้หื้อใส่ปัจจัย ใส่เงิน หื้อเรียบร้อย เอามาใส่ปู๋จาเคราะห์ ส่งเคราะห์เลาะนามเนี่ย เปิ้นจะปัดเคราะห์เลาะนาม อายุ หื้ออายุมั่นขวัญยืน เคราะห์นามต๋ามไต่ เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว วันนี้ใผโจ้คบ่ดี ดวงบ่ดี เอามาใส่นี่ แล้ววันนี้เปิ้นจะส่งไปหมดนะฮะ ส่งเคราะห์เลาะภัยหมดทุกอย่าง เข้ามานี่เลย ผ้าพัดนี่เปล่า ผ้าพัดสีส้ม อ้าว ใส่เลย ผ้าพัดสีส้ม ผ้าพัด ใครครับแม่ ได้เลยครับแม่ ของลูกเฮา ผาถนาใส่นี่ของลูกเลย จื้อหยังว่าไป เอาใส่ในบาตรนี่เลย พฤหัสสีส้มนะคุณพ่อ ตรงกลาง เจ้าใส่สัก 9 วันก็ได้ เจ้าใส่หื้อแวดเลยซ้ำดี มันครบหมดอ่ะ เออ สาธุ คุณพ่อใส่เลย ใส่ครบๆ ต๋อนนี้พระสงฆ์ก่ำลังเดินทางมาอยู่ ยังเหลือเวลา เปิดโอกาสหื้อศรัทธาได้ใส่อยู่เต๋มตี้เน่อ ได้ใส่เงินใส่คำเข้าไปหื้อเต๋มตี้ ตั้งจิตอธิษฐานหื้อเต๋มตี้นะครับเน่อ เออ แม่ชีใส่ละ 9 วัน เก้าเคราะห์หื้อมันตกไป เจ้าใส่เลย ใส่เถิง 9 วันน่ะ หื้อเคราะห์นามต๋ามไตตกไปเสี้ยงไป เหตุแต่วันนี้ยามนี้ วันอาทิตย์อยู่เพ่เหาะ อาทิตย์สีแดง มีก๋ำลังหก ขี่ครุฑเนี่ย อาทิตย์ขี่ครุฑ ใส่เลย เออ นั่น อังคารังอยู่นี่ปอ อังคารังอยู่เพ่ สีชมพู อังคารังเอามาใส่เพ่ ใบร้อยซ้ำดีเน่อ ใบปันก็ได้ ใส่เลย โอ้ เดี๋ยวๆ หลวงพ่อขึ้นมาปอ หลวงพ่อลงไปลุ่มก็เดี๋ยว โอ้ เดี๋ยวๆ หลวงพ่อมาแล้วครับ หลวงพ่อไปพักผ่อน 5 นาทีครับ หลวงพ่อไปพักผ่อน 5 นาที เดี๋ยวขี้ขึ้นมา ครับผม นั่งเก้าอี้ก่อนเนาะ เดี๋ยวหลวงพ่อมา นั่งนี่ก็ได้ ต๋อนนี้ใส่ปัจจัยหื้อเรียบร้อย ตี้เฮาจะได้ร่วมในก๋านสะเดาะนพเคราะห์ ส่งเคราะห์เลาะนามต่างๆ พัดอยู่ตางปู๊นปอ พัดอยู่ตางปู๊นแม่ ปู๊นเลย ตางก๋างเลย สีส้มก็คือวันพฤหัส มีก๋ำลัง 17 เดี๋ยวส่งเคราะห์วันพัด ฮะ ต๋อนนี้ศรัทธาวันนี้เอาเต๋มวิหารว่า วันพูกนี่จะบ่มีตี้อยู่แล้วเน่อ วันพูกนี่ใผมาเจ๊าๆ จะไปมาขวาย เพราะตี้จอดรถจะบ่มี แล้วตี้อยู่จะบ่มีนะครับ วันนี้ขนาดวันนี้แล้วนะครับ วันนี้จะหลายละ วันพูกซ้ำจะหลาย เหลือนี้นักแล้วนะ พูกนี้เตรียม ใผบ่ได้ใส่มาใส่ในบาตรนี่หื้อเรียบร้อย เกิดวันหยัง เกิดวันใดมาใส่ในนี้เลยนะครับเน่อ มาใส่ในนี้เลย พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ ใส่ 9 วันเลยครับ โอ้ ยังมาเด็ด ศรัทธาตี้เดินทางมาเถิง จะร่วมสะเดาะเคราะห์เลาะนาม ส่งเคราะห์อุบาทว์จัญไร จะมาใส่บาตรนี่เอาสตางค์ใบสตางค์หยังมาใส่ก็ได้เน่อ แม่วันหยัง พฤหัสบดีมานี่ ทำไมเกิดวันผัดเยอะ แม่มาใส่นี่ แม่วันหยังครับ วันตี้ใส่หั้นเลย ซื่อหน้าแม่เลย วันพุธ เมื่อวัน เมื่อคืน เมื่อวันหรือว่าเมื่อคืน กลางคืนมาอยู่เพ่ กลางคืนมาเพ่ อ้อมมาเพ่ อ้อมมาหลายเพ่ วันศุกร์อยู่ปู๊นแม่ สีฟ้า เจิญป้อเลย วันจันทร์สีเหลืองอยู่ทางวันออก วนเลย อี่แม่จะใส่ 9 วันเลยนะ เสาร์มาเพ่ ใส่วันเสาร์มาฮูเพ่ เออ นั่น พัดใส่นี่ วันติ๊ดอยู่แจ่งปู๊นแม่ แม่วันหยังแหม ใส่เผื่อลูกเผื่อหลาน เผื่ออุ๊ยเขา เผื่อป้อเผื่อแม่ ใส่เข้าไปเลย กึ๊ดบ่ออกใส่ผ้าเกศนี่ วันพัดอยู่สีส้ม อันนี้วันรวม รวมหมดอะ ใส่นี่ ตางก๋างนี่ วันรวมใส่ผ้าเกศนี่ เจ้า ใส่เลย สาธุ เออ นั่น อายุมั่นขวัญยืน อยู่ดีมีสุข ส่งเคราะห์เลาะนาม อ้าว ใผยังบ่ได้ใส่ หื้อเวลาแหม 5 นาทีทอง ก็เดี๋ยวเปิ้นจะได้ส่งเคราะห์แล้ว ศรัทธาตี้อยู่ตังลุ่ม ต๋อนนี้หื้อเกียมพร้อมเลยเน่อ ใผจะส่งเคราะห์กับหลวงพ่อ เฮานำปัจจัยมาใส่บาตร ฮะ ท่านพระครูมาแล้วครับ อยู่ตรงนี้เนาะ คุณพ่อมาเลย เดี๋ยวพระครูจะมา แม่รอตรงนี้เลยนะครับ เดี๋ยวรอท่านพระครูนั่งเก้าอี้ ศรัทธาจะมาใส่บาตร ปู๋จาเตวดานพเคราะห์ตังเก้า ต๋อนนี้ใผบ่ได้ใส่ขึ้นมาตังบนเน่อ มาสงเคราะห์เลาะนามก่อนหลวงพ่อ เปิ้นมีเครื่องขีญาปู๋จาสักการ เมี่ยงหมากปูญา หมากปูมูลีกล้วยอ้อย วันพัดนี่เลยแม่ โอ้ คนเกิดวันพัดนักเว้ย เปิ้นเต๋มบาตรแล้ว วันพัดนี่เกิดนักนะเปิ้น วันสมาธิ วันผญา ใส่นี่เลย วันศุกร์อยู่ปู๊น เจ้าวันเสาร์ วันศุกร์สีฟ้านี่ อ้าว วันศุกร์ สาธุ เดี๋ยวหลวงพ่อมาละ มาเลย แม่วันไล วันพัดแหมอ้อ มาเหีย วันพัดนี่ โอ้ ถ้าว่าวันนี้ประกวดกับวันพัดนักเหลือเปิ้นเน่อ ถ้าลุ่มใส่กั๋นนี่วันพัดจะนักเหลือเปิ้น เพราะว่ามันล้นบาตรละ วันพัดมันหลาย อ้าว สาธุ ขอบคุณครับ วันพัดจะนักเป๋นพิเศษ วันพัดนักเหลือเปิ้นหน้อย ครับ บัดนี้ถวายความเคารพท่านอาจารย์พระครูปริยัติกิจมงคล รองเจ้าคณะอำเภอสารภี วัดจ้างเคิ่ง ได้โปรดเมตตาเดินทางมาถึงเรียบร้อย นิมนต์หลวงพ่อตังในนะครับ ถวายความเคารพครับ วันนี้ครูบาวัดกู่เต้าติดภารกิจ มอบหมายหื้อลูกศิษย์มาแตน ก็เดี๋ยวผ่อ ก็เดี๋ยวรอผ่อ เพราะว่าวันนี้ครูบาวัดกู่เต้าติดศาสนกิจ นะ ก็น่าจะเป๋นหลวงพ่อต้านพระครูสุทธิกิตตาภิรักษ์นะครับหลวงพ่อ จะได้ขอหลวงพ่อนำในกำ อ๋อ เอากู่เต้าติดภารกิจหื้อลูกศิษย์มา ดังนั้นก็คงจะเป๋นหลวงพ่อพระครูสุทธิกิตตาภิรักษ์ เจ้าอาวาสวัดหมื่นสารงัวลาย ต้านพระครูผาสุกสุภการ วัดเมืองลัง ต้านพระครูวรธรรมประโมทย์ วัดนันตา ต้านพระครูพัฒนาธิมุต เจ้าคณะตำบลจ๊างกาญ วัดอุปคุต ต้านอาจารย์พระครูปริยัติกิจมงคล รองเจ้าคณะอำเภอสารภี วัดจ๊างเคิ่ง ต้านพระครูประภาสปริยัติวิมล ครูบาอาจ๋ารย์ ต๋นเฒ่าต๋นแก่ จะได้นำตังหน้า ถวายความเคารพหลวงพ่อต้านพระครูอุดมกิตยากร เจ้าคณะตำบลสันผักหวาน วัดลัทธิวนาราม ป่าต๋าน หางดง ได้เมตตาเดินทางมา นิมนต์หลวงพ่อด้านบนเลยนะครับเน่อ ในก๋านเจริญพุทธมนต์สะเดาะนพเคราะห์ ตะกี้หันว่ามีแหมรูป ถ้าว่ามาตังก็คือหลวงพ่อต้านพระครูสุวิมลธรรมลักษณ์ วัดลอยเคราะห์ นิยมจะนิมนต์วัดดับภัย วัดลอยเคราะห์ วัดหมื่นล้าน วัดจื้อมงคลต่างๆ ก็จะนิมนต์ นิยมมาสะเดาะนพเคราะห์ ต๋อนนี้ต้านพระครูอุดมกิตยากร เจ้าคณะตำบลสันผักหวาน วัดลัทธิวนาราม เมตตาเดินทางมาถึงแล้วนะครับ ขอบคุณป้อเน่อ โอ้ ครับ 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 ขอบคุณนะป้อเน่อ บรรละหลวงพ่อ ขอเมตต๋าสัก 4 โมงเกิ่ง พอรอพอก่อนนะครับเนาะ เพราะว่า 4 โมง 35 ถ้ามาแล้วก็จะนิมนต์หลวงพ่อนะ วัดหมื่นสารขึ้นนำละ เพราะว่ายังค้างหลวงพ่อพระครูสุวิมลธรรมรักษ์ วัดลอยเคราะห์ ครูบาอาจ๋ารย์แหมหลายรูปอยู่ นะ ต๋อนนี้ก่อนนิมนต์ครูบาอาจ๋ารย์พระสังฆเจ้าเข้านั่งเทียบอาสน์สงฆ์ อ้าว ศรัทธาเหลือเวลา 10 นาที ตะกี้ประกาศไปละ วันพฤหัสหลายเหลือเปิ้น ดังนั้นต๋อนนี้วันพฤหัสบดีเยอะเป๋นพิเศษ เอาสตางค์มาใส่บาตรส่งเคราะห์ ใผเกิดวันหยัง หื้อเอาสตางค์มาใส่บาตรส่งเคราะห์เลาะนาม เคราะห์นามต๋ามไต่ เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว อธิษฐานใส่นะครับ สะเดาะเคราะห์ ดังนั้นต๋อนนี้ศรัทธาเฮาเหลือเวลา 10 นาที ตะกี้เฮามาลุ่มใส่บาตรส่งเคราะห์ วันนี้อุบาทว์จัญไร ภยันอันตราย จะได้ส่งไปเสี่ยงไป ดังนั้นต๋อนนี้เตรียมพร้อมนะ เดี๋ยวเฮาจะได้ทำพิธีแล้วนะครับเน่อ เตรียมความพร้อมรอสักครู่นึ่ง ต๋อนนี้จะได้เอาผ้าสังฆาฏิ หลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์ได้วางตี้สตวง โบราณบ้านเมืองเปิ้นว่าเจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าหอ เจ้าเฮือน เจ้าเครื่องขีญาปู๋จาสักก๋าน นะ เปิ้นจะเอาผ้า เอาเสื้อเข้าใส่ เอาตางเข้าใส่ เอาเงิน เอาคำเข้าใส่ เครื่องปู๋จาสักการะ เอาใส่ไว้ในบาตรหั้น แม่เกิดวันหยัง วันเสาร์กะ เออ วันเสาร์ใส่หั้นเลย เออ นั่นใส่หั้น ใส่เต๋มๆ มันบ่ล้นเตื้อ ก๋านหมู่วันพฤหัสนี่ล้นนะเน่อ หมู่วันพฤหัสมาหลาย เตรียมพร้อมเลย ตะกี้ศรัทธาเฮามาใส่ละ โบราณบ้านเมือง ต๋ามอริยะประเพณี เปิ้นบอกว่าก๋านส่งเคราะห์ ก๋านสะเดาะเคราะห์ เปิ้นว่ามันมีเก้าวัน นพเคราะห์ แปลว่าเคราะห์นามต๋ามไต่ตังเก้า เก้าวันนี้มีพระอาทิตย์เป๋นประธาน เพราะว่าเวลาเฮาลุกมาเมื่อเจ๊า เฮาหันอะหยังก่อนเปิ้น คือหันพระอาทิตย์ หันตะวันก่อนเปิ้น แล้วก็ใหญ่ แล้วก็ฮ้อนเหลือเปิ้น บ่เจื้อใผลองไปตากแดดสักชั่วโมง ไหม้ขี้ตกอะ ดังนั้นเปิ้นเลยว่าเตวดาตี้เป๋นใหญ่ในเก้าวันเนี้ย คือพระอาทิตย์ ก็คือตะวัน เป๋นใหญ่แก่ดาวตังหลาย ก็คือมีความฮ้อน ความใหญ่ และก็ความแฮง เปิ้นเลยเอาวันอาทิตย์ขึ้นเป๋นประธาน ถัดนั้นมาอันวันถ้วนสอง เปิ้นฮ้องวันจันทร์ เมื่อคืนมาเฮาหันหยังก่อนเปิ้น เปิ้นว่าหันเดือนก่อนเปิ้น ถ้าเมื่อวันนี่พระอาทิตย์เป๋นใหญ่ เมื่อคืนพระจันทร์เป๋นใหญ่ เปิ้นเลยเอาวันจันทร์ขึ้นถ้วนสอง วันจันทร์ก็เลยสีเหลือง วันอาทิตย์ก็เลยสีแดง จากนั้นก็ดาวอังคาร ดาวพุธ ดาวพฤหัส ดาวศุกร์ ดาวเสาร์ วันพระเกตุ พระราหู เปิ้นก็อยู่นี่ บัดนี้ถวายความเคารพหลวงพ่อต้านพระครูสิริญาณวัฒน์ เจ้าอาวาสวัดเจียงยืน เดชเมืองเจียงใหม่ ได้โปรดเมตตาเดินทางมาถึงเรียบร้อย นิมนต์หลวงพ่อนะครับเน่อ ศรัทธาบางคนจะเกยได้ยิน โอ้ ช่วงนี้ดวงบ่ดี พระศุกร์เข้า พระเสาร์แทรก ดวงจะต๋าบ่ค่อยดี ดังนั้นอันเนี้ยมาจากตั๋วเนี้ย พระศุกร์เข้า พระเสาร์แทรก ก็มาจากดวงดาวนพเคราะห์ มีอันให้เป๋นไปต่อดวงของเฮา ดังนั้นใผโจคบ่ดี ดวงบ่ดี เปิ้นนิยมส่งเคราะห์ วันเกิด อายุจ๋น นะ กะอะหยังกะเปิ้นจะส่งเคราะห์ แต่หลวงพ่อวัดวังสิงห์คำว่าวันนี้หลวงพ่อมีเคราะห์ มีกระโจก ส่งไปอันนะ ส่งหื้อศรัทธา ดังนั้นศรัทธาเผื่อคนใดมีเคราะห์ จะได้ลดเคราะห์เลาะนาม จะได้ส่งเคราะห์ส่งนามไปเหียวันนี้ ยามนี้ มันผูกจะสืบจะต๋า ดังนั้นต๋อนนี้เฮาจะมาส่งเคราะห์นะ เคราะห์บ่ดี เคราะห์บ่งามนะ เคราะห์นามต๋ามไต่นะ ตี้พระเทวดาตังหลายประจ๋ำวันนะ เปิ้นจะมาเอาเคราะห์เอานามส่งไปเหียนะ มาลดเคราะห์เลาะนามเฮาในวันนี้ ก็ตั้งจิตสัจจะอธิษฐานเอาเน่อ สายสิญจน์ตี้อยู่บนหัว วันนี้ก็เดี๋ยวเฮาส่งเคราะห์นี่เอาลงได้ แต่ห้ามดึงปิ๊กบ้านเน่อ เพราะเปิ้นจะใจ๊วันพูกแหมวัน ดังนั้นเวลาส่งเคราะห์หื้อเอาสายสิญจน์ลงตี้ศีรษะ ท่านแล้ว แล้วหื้อม้วนด้วยความเป๋นระเบียบเหมือนเดิมเน่อ ม้วนหื้อเปิ้นอย่างเก่า เพราะเฮาจะสืบจะต๋าหลวงวันพูก ดังนั้นวันนี้นะครับ เฮาเกียมได้นะ แต่ด้วยก๋านอันสงบ แต่วันพูกเฮาจะใจ๊อยู่ ห้ามดึงของเปิ้นปิ๊กบ้านนะ หื้อม้วนขึ้นไว้อย่างเก่า มีอย่างใดก็หื้อมันห้อยอย่างอั้นนะครับเน่อ ก็เดี๋ยวเฮาเอาไว้ตี้ศีรษะ เฮาจะสะเดาะเคราะห์ แล้วก็ท่านแล้ว แล้วหื้อม้วนคืน ม้วนหื้อมันเหมือนเดิม ห้ามเตของเปิ้น เพราะวันพูกเปิ้นจะใจ๊อยู่นะ ม้วนหื้อมันเป๋นระเบียบเรียบร้อยนะ ม้วนหื้อมันเตง่ายๆ นะครับเน่อ วันพูกหื้อมันเตง่ายๆ วันนี้ดึงมาแล้วก็หื้อม้วนปิ๊กคืน ห้ามจัก ห้ามดึงของเปิ้นปิ๊กบ้านนะครับ ใผมาวันนี้จะได้ส่งเคราะห์ มาวันนี้วันพูกนี่จะได้สองต่อ เพราะมาวันนี้ได้ส่งเคราะห์ แล้วมาวันพูกจะได้สืบจะต๋า ถ้ามา 2 วันแป๋ว่าได้ส่งเคราะห์ตวย ได้สืบจะต๋าตวย ถ้ามาวันพูกนี่ได้สืบจะต๋า แล้วก็เป๋นบุญใหญ่ ได้มาหล่อพระสิงห์คำนะ หื้อมาเถิง 2 วันเน่อนะ ห้ามขาดวันใดวันนึ่ง ฟังวิทยุ อันตี้มาบ่ได้แต๊ๆ หื้อเปิดวิทยุไว้วันค่ำนะครับเน่อ แต่วันพูกนี้ วันนี้หื้อเปิดวิทยุไว้วันค่ำ แต่ถ้ามาได้หื้อมานะครับ ถ้ามาบ่ได้หื้อเปิดละหาฟัง ขอเปิ้นหยังพ่อง ตุ๊เจ้าต๋นใดมา ครูบาอาจ๋ารย์ต๋นใดมา ใผมาเป๋นประธานหื้อฟังอยู่บ้าน แต่ถ้ามาได้ก็หื้อมานี่หลายๆ มันพึมันเปิงดีนะครับเน่อ ตะกี้ได้แสดงความกตัญญูต่อบรรพชน บรรพบุรุษ ครูบาอาจ๋ารย์ อดีตเจ้าอาวาส ดังนั้นตะกี้นี้พิธีก๋านตี้นึ่งได้สำเร็จเสร็จสิ้นลง ต๋อนนี้เฮาใก้เวลาตี้จะเข้าสู่พิธีก๋านตี้สอง ก็รอเวลา รอความพร้อมแหมสักกำ ศรัทธาฮู้สึกว่าก่ำลังทยอยมา เพราะว่าวันนี้วันศุกร์ ก่ำลังเลิกงานกั๋นหลายท่าน ท่านเลิกแล้วก็ปากั๋นมา ถ้าวันนี้บ่ตันมาวันพูก เพราะวันพูกเป๋นวันหยุดราชก๋าน วันพูกนี้เป๋นวันเสาร์สุดสัปดาห์ เป๋นวันหยุด ถ้าไม่ทันวันนี้ให้มาวันพรุ่งนี้ วันพูกจะเป๋นวันตี้ใหญ่ เป๋นวันตี้สืบจะต๋าหลวง เป๋นวันตี้จะได้หล่อพระสิงห์ทองคำ เรียกว่าพระสิงห์คำ ต๋ามจื้อนามวัดว่าวังสิงห์คำ ดังนั้นต๋อนนี้เฮาก็เกียมพร้อม บ้านเฮาอยู่ใก้ต้าแม่น้ำปิง เป๋นวังน้ำ เปิ้นฮ้องวังสิงห์คำ จะได้ต๋ามจื้อ มีพระสิงห์คำนะครับ เกิดขึ้น จะได้เป๋นวังสิงห์คำต๋ามมงคลนามจื้อวัดต่อไปนะครับเน่อ ต๋อนนี้เตรียมพร้อมนะครับ ก็เดี๋ยวจะได้เริ่มพิธีละ เอาศีล เฮาได้ไหว้พระรับศีลไปเมื่อต๋อนทักษิณาแล้ว ก็เดี๋ยวเฮาจะได้ไหว้พระ และจะได้อาราธนาพระปริตร ส่งเคราะห์ไปเป๋นวันเป๋นวัน พระสงฆ์จะได้เจริญพุทธมนต์นะครับ วันละสามจบ สามจบ สามจบ แล้วเฮาจะได้แผ่เมตต๋าวันต๋าหลวง วันต๋าน้อย ก็จะเป๋นอันเสร็จพิธีต่อไป ต๋อนนี้ศรัทธาเฮาหื้อเวลานาทีทอง ต๋อนนี้เวลา 16 นาฬิกา 27 หลวงพ่อว่าเอาสัก 35 หรือ 39 ก็เริ่มได้นะครับเน่อ ต๋อนนี้หื้อเวลาหื้อสักกำนึ่งนะครับ ความเคารพหลวงพ่อต้านพระครูอาภัสรัตนธาดา เจ้าคณะตำบลแม่เหียะ วัดต้นปิน ได้เมตต๋าเดินทางมาถึง นิมนต์ตังในเลยนะครับเน่อ เดี๋ยวรอสักกำเนาะ รอแหมสัก 5 นาที สาธุ อายุ วัณโณ สุขัง พลัง เน่อ อยู่ดีมีสุขเหมือนกั๋น ปอนตุ๊เจ้าบ่ทันหื้อยาวอะ ตุ๊เจ้าตึงเฮงอยู่ละ เอา ตะกี้ประกอบพิธีทักษิณานุปทาน อุทิศกัลปนาผล ได้ผายแผ่ใยบุญกุศล ตุ๊เจ้าก็ได้อธิษฐานส่งเถิงดวงจิตวิญญาณ ผู้มีอุปการะคุณกับวัด เถิงแม้นบ่ได้เอ่ยออกไปก็ได้แผ่จิต อันมีตระกูลเกี้ยวฟู ตระกูลใจแก้ว ซึ่งอันมีป้ออุ๊ยอุ่น แม่อุ๊ยล่า เกี้ยวฟู ซึ่งเป๋นตระกูลใหญ่ตระกูลเก๊า ได้หื้อก๋านอุปถัมภ์ รองลงมาก็มีลูกเต้าของป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ คือปี้อ้ายธนวัฒน์ ก็ได้สืบทอดเจตนารมณ์ทำนุบำรุงพระพุทธศาสนา สมัยเมื่ออุ๊ยอุ่น แม่อุ๊ยล่า เกี้ยวฟู ยังมีจีวิตอยู่ ตางวัดต้องก๋านอันใด ใค่ได้อันใด ป้ออุ๊ยหม่อน แม่อุ๊ยหม่อนหื้อหมด บ่นักก็น้อย อย่างน้อยก็เป๋นแสนสองแสน อย่างแม้กระทั่งจะแป๋งเจดีย์ ปี๋ต๋ายแม่อุ๊ยหม่อนล่ามีอุ๊ยเป๋นเจ้าภาพเนาะ อุ๊ยเป๋นเก๊าหื้อ 300,000 นะ บ่ากองอุ๊ยหื้อ 300,000 เขาบุบทันทีอะ มันจะแล้ว มันจะเต๊อะ ก็แล้วไป แต่มาตางป๋ายนี่ก็ลดกั๋นไปเนาะ น้อยพ่องบ่ฮู้ ประเดี๋ยวนี้ตางฝ่ายตางใจแก้ว ปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ ก็สืบทอดเจตนารมณ์ในก๋านทำนุบำรุงพระพุทธศาสนา วัดวังสิงห์คำเฮา วิหารตี้สวยสดงดงาม อันนี้เป๋นงานแรก ฝ้าเพดาน พรม ปูพื้น ตึงหมดตึงมวลนี้ 500,000 โดยเฉพาะได้ปรับปรุงซ่อมแซมฝ้า ทาสี ประดับตกแต่งใหม่ ปูพรมใหม่ ก็ได้รับเมตต๋าจิตจากปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพ เป๋นเก๊า เป๋นประธานหื้อ 100,000 บาท จากนั้นก็มีต้าน สว ชูชัย สถานบุญ เฮาจ้วยกั๋น เตี้ยงไปอยู่ 400,000 ป๋าย เกือบ 500,000 ก็เสร็จไป แล้วก็งานนี้ ก็ตางปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ ก็จะได้เป๋นเก๊า เฮาจะปิดทอง ปิดทองพระประธานในวิหารนี้ใหม่แหมหมด ซึ่งตึงหมดตึงมวลศาลาได้กดราคาแต่งแต้มราคาตึงหมดจะใจ๊งบประมาณแถม 450,000 บาทถ้วนทั้งหมด ตางปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ ก็เป๋นเจ้าภาพเก๊าหื้อแหม 180,000 บาท เดี๋ยวเปิ้นว่าบ่หื้อแปดไป ไปมาเดี๋ยวจะมาเติมหื้อแหม 20,000 หื้อเป๋น 200,000 ก็จะได้เป๋นเก๊าเป๋นกัน ใผจะฮ่วมบุญกุศลตวยแหมก็ได้เนาะ อันนี้เป๋นผู้มีอุปการะคุณ ตระกูลใหญ่ ตระกูลโต ตระกูลแก้วฟู ตระกูลใจแก้ว ตระกูลอื่นๆ ก็มีเนาะ บ่ใจ้ว่าบ่มีนะ ก็นี่หื้อสองตระกูลนี่ บ่ใจ้เนาะ อันนี้เปิ้นฮอม มาแต่เดิมเลยเต๊อะ หมู่เฮาก็ฮอมกั๋นอยู่ นักพ่องน้อยพ่อง เป๋นหยัง หื้อตุ๊เจ้าก็บ่ใค่เอ่ยนะ ก็เดี๋ยวก็กั๋วเปิ้นว่า ตี้กูก็บ่เอ่ย เอ๊ะ หันบ่ หลายท่านผู้หลายคนทำนุบำรุง วันนี้ดวงวิญญาณของเปิ้น หลายท่านหลายคนก็คงจะมาโมทนาสาธุกับบ้านเฮาเน่อ ตะกี้ก็ได้อธิษฐานจิตอุทิศบุญกุศลหื้อหมด ตี้มีคุณูปการกับวัด แต่ตี้ได้เอ่ยไปตะกี้นั้นคือหมู่ตี้เกยใจ๊เขา ตานหื้อเขา เจื้อญาติปี้น้อง บ่ได้กิ๋นได้ตานหื้อ อย่างหนานเย็นก็ดี ปิลาก็ดี เฮาได้เกยใจ๊เขาก็ตานคำเอ๊าะ เวลาใจ๊ไปไหนก็ฮ้อง ก็นึกเถิงบุญเถิงคุณเขา มื้อนี้ก็เลยทำบุญหื้อหมด วันนี้ปะตกปะเสี้ยง เตบุตรเตวดาก็ได้ฮู้ได้หัน ผ่อเป่งลึงแล้วหั้น แต่เจ๊ามืดตื้อๆ เดี๋ยวนี้เปิ้นได้กิ๋นอิ่มหนำสำราญ ได้บุญได้กุศล ก็มาจ้วยดลบันดาลหื้อได้กึ๊ดสร้างวัดวาอารามเจริญก้านกุ่งรุ่งเรือง ก็ฝากไว้เน่อกับปี้น้องศรัทธาเฮา งานหลักงานใหญ่ต่อไปก็คือกุฏิสงฆ์โฮงหลวง จะใจ๊งบประมาณแถมประมาณ 10 ล้านบาท เจิญจวนญาติโยมศรัทธาเฮาร่วมกั๋น ตี้อู้นี่รอคั่นเวลาไป ใผยังบ่ได้ใส่ขันตั้งสะเดาะเคราะห์ก็มาเน่อ เอาละเนาะ เลยเวลามา 10 นาทีละ เวลาเป๋นสิ่งมีค่า เวลาเป๋นเงินเป๋นทอง ครูบาอาจ๋ารย์ก็มีภารกิจ ศรัทธาญาติโยมก็อยู่ต่างบ้านต่างจอง จะต้องปิ๊กบ้านปิ๊กจอง เพราะฉะนั้นต๋อนนี้ไปก็จะได้เริ่มประกอบพิธีสวดสะเดาะนพเคราะห์ ขับไล่เคราะห์เกณฑ์เวรโต้ษ สัพพะอันตราย อุบัติเหตุ เพศภัย สิ่งอัปมงคลชั่วร้าย ตี้มีในต๋นในตั๋วตุ๊เจ้าก็ดี ป้อออกแม่ออกศรัทธานาบุญก็ดี ในบ้านในจองในวัดในวา ก็เดี๋ยวเฮาจะเอาไหลน้ำปิงปู๊นน่ะ ไปลงแม่น้ำเจ้าพระยาปู๊นหมดละ ต๋อนนี้ไปจะได้อยู่สุขสำราญบานใจ๋เน่อ เคราะห์หามยามร้ายจะได้หมดไป ก็จะเข้าสู่พิธีก๋านตางพระพุทธศาสนาต่อไป เจิญอาจ๋ารย์เบียร์ วันนี้อนุโมทนาตวยพิธีกรเสียงใส วัยรุ่นหนุ่มหล่อ อาจ๋ารย์กรินทร์ พวกอินแสง หรือครูเบียร์ ป้อหนานเบียร์ อาจ๋ารย์เบียร์ บ่ใจ้เบียร์สิงห์เบียร์จ๊างเน่อ อันนี้จื้อเปิ้น ก็ได้มาเมตต๋ามาเป๋นพิธีกร เป๋นพิทาจารย์ตวย ก็อนุโมทนาขอบคุณล่วงหน้าตวย กราบนมัสการขอบพระคุณหลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์ ได้ทักทายปฏิสันถารกับศรัทธาปี้น้อง บัดนี้คณะสงฆ์อันมีหลวงพ่อต้านพระครูสุทธิกิตตาภิรัตน์ เจ้าอาวาสวัดหมื่นสารงัวลายเมืองเจียงใหม่ เป๋นต้นเป๋นประธาน หลวงพ่อต้านพระครูผาสุกสุภการ เจ้าคณะตำบลจ๊างเผือกป่าตัน วัดเมืองลัง ต้านพระครูอุดมกิตยากร เจ้าคณะตำบลสันผักหวาน วัดลัทธิวนารามป่าตาดหางดง ต้านอาจ๋ารย์พระครูพัฒนาธิมุต เจ้าคณะตำบลจ๊างกาญ วัดอุปคุต ต้านอาจ๋ารย์พระครูปริยัติกิจมงคล รองเจ้าคณะอำเภอสารภี วัดจ๊างเคิ่ง ต้านอาจ๋ารย์พระครูวรธรรมปราโมทย์ เจ้าอาวาสวัดนันทาราม หลวงพ่อต้านอาจ๋ารย์พระครูสิริญาณวัฒน์ เจ้าอาวาสวัดเจียงยืน เดชเมืองเจียงใหม่ ต้านพระครูวิสารจริยคุณ เจ้าอาวาสวัดแม่แก้ดน้อย ต้านอาจ๋ารย์พระครูประภาสปริยัติวิมล เจ้าคณะตำบลสันผีเสื้อ วัดป่าคอยใต้ ต้านอาจ๋ารย์พระอาจ๋ารย์ชัยวิทย์ วัดตะตุ้ม อำเภอสันทราย ต้านอาจ๋ารย์พระครูอาภัสรัตนธาดา เจ้าคณะตำบลแม่เฮียะ วัดต้นปิน ต้านอาจ๋ารย์พระครูสุตตะพัฒโนดม ด็อกเตอร์ เจ้าอาวาสวัดดอนชัย อำเภอแม่ริม และลูกศิษย์ครูบาเจ้าจันทรังสี วัดกู่เต้าเวฬุวนาราม หัวเวียงเจียงใหม่ วันนี้ได้นั่งเทียบอาสนะสงฆ์ในแต่ละรูปตี้จะได้โปรดเมตต๋าในก๋านเจริญพุทธมนต์สะเดาะนพเคราะห์ ต๋อนนี้หลวงพ่อกำลังนำรายชื่อของเจ้าภาพนะ เพื่อจะได้เชิญมาเป๋นผู้จุดเตียนสะเดาะเคราะห์ สำหรับบาตรน้ำมนต์เก้าบาตร เตียนมงคลน้ำมนต์เก้าเล่ม จะได้ขอหลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์ หลวงพ่อประเสริฐ ได้โปรดเมตต๋าเป๋นผู้จุด ตะกี้หลวงพ่อได้ขึ้นขันตั้งนะ ได้ถวายแก่หลวงพ่อต้านพระครูสุทธิกิตตาภิรัตน์นะ ได้ยื่นโยงองค์ก๋านขันตั้งได้จบลงไปเป๋นตี้เรียบร้อย ต๋อนนี้จะเอารายจื้อรายนามในก๋านประกอบพิธี ซึ่งกระเดี่ยวจะได้จุดเตียนตี้ขันสาครน้ำพระพุทธมนต์ตังเก้าบาท เตียนมงคลเก้าเล่มไปต๋ามลำดับ ต๋อนนี้หื้อหลวงพ่อรวบรวมรายจื้อก่อนนะครับเน่อ วันนี้จื้อมงคลนาม วัดวาอารามต่างๆ วันนี้วัดเจียงยืน หลวงพ่อเจียงยืนมา หื้อมีอายุมั่นขวัญยืน วัดอุปคุต เอาบารมีพระอุปคุตปราบมารบันดาลโชค วัดดอนชัย วันนี้เอาโชคเอาชัย เอาเป๋นสิริมงคล ดังนั้นวันนี้หื้อเอาจื้อมงคลวัดต่างๆ เป๋นสิริมงคล หลวงพ่อวัดหมื่นสาร วันนี้ขึ้นต้นด้วยหมื่น จะได้มีเงินหมื่น เงินแสน เงินล้าน หลวงพ่อนำเป๋นประธานนะครับ วัดเจียงยืน อายุมั่นขวัญยืน อยู่ดีมีสุข วัดลอยเคราะห์ หื้อได้ส่งเคราะห์เลาะภัย ลอยเคราะห์ลอยนาม ตกไปต๋ามน้ำแม่ปิง ลงไปสู่น้ำแม่เจ้าพระยา ลงไปในมหาสมุทร หื้อเคราะห์นี่ตกไปตวยไฟ หื้อเคราะห์ไหลไปตวยน้ำ ต๋ามแบบโบราณบ้านเมือง ตกไปต๋ามป๋ายก้อย ย้อยไปต๋ามป๋ายตี๋นป๋ายมือ เคราะห์นามต๋ามไต่ หื้อนิราศไป สิ้นไป เสี้ยงไป ดับไปเหียตั้งแต่วันนี้ ดังนั้น ณ โอกาสนี้จะได้ไหว้พระ และจะได้นิมนต์หลวงพ่อจุดเทียนน้ำมนต์ไปต๋ามลำดับ ไหว้พระปู๋จาพระรัตนตรัย ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมนต์หลวงพ่อ ต้านพระครูวิสิทธิ์ศิลาภรณ์ จุดเตียนตี้ขันสาครน้ำพระพุทธมนต์ ด้านหน้าครูบาอาจ๋ารย์พระมหาเถระ เจ้าคณะพระสังฆาธิการเก้ารูป ศรัทธาสาธุชนประนมมือขึ้น สำรวมก๋าย สำรวมวาจ๋า สำรวมใจ๋ ตั้งจิตหื้อเป๋นสมาธิ บัดนี้หลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์ ผู้เป๋นเจ้าเสื้อเจ้าผ้าเจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักการ จักได้โปรดเมตต๋าจุดเตียนตี้ขันสาครน้ำพระพุทธมนต์ ตั้งแต่เล่มตี้หนึ่ง ด้านหน้าหลวงพ่อวัดหมื่นสาร หื้อได้เป๋นหมื่น เป๋นแสน เป๋นล้าน เป๋นโจคชัยลาภสักการ ได้มาบังเกิด เรียงต๋ามลำดับแห่งครูบาพระมหาเถระ มาเถิงหลวงพ่อวัดอุปคุต ขอเตจะบารมีพระอุปคุตเถระเจ้า ปราบมารบันดาลโชค มาจ๋นเถิงหลวงพ่อวัดเจียงยืน หื้อมีอายุมั่นขวัญยืน อยู่ดีมีสุข มาจ๋นเถิงหลวงพ่อวัดดอนชัยแม่ริม หื้อเอาโจคเอาชัยลาภสักการ โจคชัยจงได้มาบังเกิดสุขบานหวั่นใจ๋ ได้กระทำก๋านสิ่งใดขอหลวงพ่อประเสริฐ ได้เป๋นร่มโพธิ์ร่มไทรดังจื้อมงคลนามหลวงพ่อ หลวงพ่อจื้อว่าหลวงพ่อประเสริฐ ดังนั้นทำก๋านใดก็ประเสริฐบังเกิดผล เป๋นสิริพิพัฒนมงคลโดยทุกประก๋าน ดังนั้นบัดนี้ศรัทธาตั้งจิตอธิษฐาน เคราะห์นามต๋ามไต่ ภยันอันตรายอุบาทว์จัญไร หื้อดับไปเสี้ยงไปหมดไปเสียแต่วันนี้ หื้อหลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์ จงได้เป๋นร่มโพธิ์ร่มไทรแห่งคณะศรัทธา แห่งวัดวังสิงห์คำ ตำบลป่าแดด ของเฮาสืบต่อไป ดังนั้นก๋านงานวันนี้หื้อเป๋นสิริมงคล โสตถิผลโดยทุกประก๋าน หลวงพ่อได้ตั้งจิตอธิษฐานจุดเทียนตี้เป๋นมหามงคล ตี้บาตรสาครน้ำพุทธมนต์ทั้งเก้าเล่ม เพื่อจะได้ครูบาอาจ๋ารย์จะได้บริกรรมคาถา เจริญพุทธมนต์ต๋ามก๋ำลังวันสามจบ แห่งก๋ำลังวันต่างๆ ตั้งแต่พระสุริยะอาทิตย์เป๋นต้นไปต๋ามลำดับนะครับ ครับ วันนี้เป๋นตี้เรียบร้อย จากนั้นหลวงพ่อจะได้กลับเข้านั่งเทียบอาสนสงฆ์รับรอง พระสงฆ์ทั้งนั้นจะได้เจริญพุทธมนต์สะเดาะนพเคราะห์ต๋ามก๋ำลังวันตั้งแต่วันติ๊ดเป๋นลำดับต่อไป วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพะทุกขวินาสายะ ปริตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพะพยาวินาสายะ ปริตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพะโรคะวินาสายะ ปริตัง บรูทะมังคะลัง ภุมมัฏฐาตโย จตุโลกปาละราชา ยมราชา อินโท เวสสุวรรณราชา อริยเมตตโย โพธิสัตตาวกาทโย อริยสาวกาจะ ปุถุชนกัลยาณา จะ สัมมาทิฏฐิเยวะ พุทเท ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเท สักกะระวา ธัมเม สักกะระวา สังเฆ สักกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกวาเรสุ เทวตา ยัง มุนิวรวจนัง สาธะโว โน สุนันตุ ธัมมัสสวนกาโล อะยัมภะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทเท อัฏฐาวิสสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสะ ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะกะรานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรา พยาธิ วินาสโต อเสสโต สัพโพเต ปัญจปัญญาสัญจะ จตุวิสติสหัสสเก ทัสสะสัตตสหัสสานิ นามามิ สิรสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นามามิหัง นามะกะรานุภาเวนะ หันत्वा สัพเพ อุปัทเว อเนกา อันตะรายาปิ วินัสสันตุ อเสสโต สัมโพเธ นวุตตะรัสสะเต อะถะจัตตาริสะสหัสสะเก วิสติสัตตสหัสสานิ นามามิ สิรสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นามามิหัง นามะกะรานุภาเวนะ หันत्वा สัพเพ อุปัทเว อเนกา อันตะรายาปิ วินัสสันตุ อเสสโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สวากขาตะเสวะ ติณฑิฏฐา นะโม มะหาสังฆัสสะติ วิสุทธัสสีละทิฏฐิโน นะโม โอมาทะยะรัตตัสสะ รัตตะตะยัสสะ สาธุกะ นะโม โอมาคาทิตัสสะ ตัสสะ วัตถุตะยัสสะปิ นะโมกะระปะภะเวนะ วิกะสันตุ อุปัททะวา นะโมกะรานุภาเวนะ สุวัตถิ โหตุ สัพพะทา นะโมกะรัสสะ เตเตนะมิหิ โหมิ เตชะวา ต่อจากนี้ไปจะได้จุดเตียนวันพระอาทิตย์ ญาติโยมท่านผู้ใดเกิดวันอาทิตย์พ่อง เจิญลุกมาเลย วันติ๊ด ใผเกิดวันติ๊ดลุกมา มีก่อ วันติ๊ดมีกี่คน ลุกมา ก็จ้วยกั๋น ประคองเตียนมาให้เลย บ่าเตยอันท่านอนุสาสน์พุทธ วันนี้จะหื้อเกียรติทุกวันเน่อ ตุ๊เจ้าจะจุดวันพุธ ใผเกิดวันพุธก็จุดเลยตุ๊เจ้า อาทิตย์เดียวหื้ออาจ๋ารย์เปิ้นนำไปเป๋นวันเป๋นวัน อ้าว ใผเกิดวันติ๊ดลุกมา หมดแล้วยัง เอามา มาตางนี้ก็ได้ อุ๊ย เอา มาตางนี้ เออ ก้าจุดเตียนใจ๋เน่อ คนปัน คนปัน คนปันเน่อ เออ ตะกี้นี่ฮอมซาว บ่าเดี่ยวนี้คนละปัน ละปัน ก้าจุดเตียน อ้าว คนเกิดวันติ๊ดตั้งใจ๋เน่อ หมู่ตี้เกิดวันติ๊ด วันอาทิตย์ พระสุริยะอาทิตย์ ตั้งจิตตั้งใจ๋หื้อดี อ้าว สาธุ กลับไปนั่งตี้เดิม ขอบคุณนะครับ คนเกิดวันติ๊ด ปรารถนาดีๆ เน่อ วันอาทิตย์สีแดงแดงดิด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันตามิ ศิรสา อาจริยะกุณัง นะมามิหัง สิทธิกัมมัง สิทธิสุโข สิทธิลาโภ จะโย นิจจัง สัพพสิทธิ นิรันตรัง สัพพโสตถิ ภะวันตุ เต ภะทันตา อะถะทิสา สุเตวตา สหะปริวารายะ อาคัจฉันตุ อาสนา ปะฏิคคัณหันตุ รักขันตุ สัพพะตา ยันตุ กัมมา สะมิชฌันตุ เมมะ อิเม เตวา มหาเตจา มเหสะขา มหิทธิกา นานาทิสา สะมุขตา ปะฏิคคัณหันตุ ปูจิตัง ปูจาสะเนวะ ติฏฐันตุ ภุญชันตุ โภจะนัง ผะลีกัมมัง นานา พยัญชนะสัมปันนัง สาลีนัง โอตะนัง วะรัง โอม อาทิตยะเตวายะ อาทิตยะปริวารายะ เอหิ ผะลีกัมมัง รักขายะ อาคัจฉันตุ อิมัง อาสนัง ติฏฐันตุ เขปยันตุ ภุญชันตุ สวาหายะ เอเตนะ ปูเจนะ เอเตนะ สิทธิกัมเมนะ สัพพสิทธิ ภวันตุ เต วันทิตวา อาจาริยะปะทัง สัพพะอันตรายโย วินัสสันตุ สิทธิพุทธา สิทธิธัมมา สิทธิสังฆา จะ อุตตมา สัพเพ เตวา อาคัจฉันตุ ปูชิโต กหานัง เอวะมาสุ เตโว มหายะโส อันทะกาโล ทินโน ทินเน หัสสะลัง สิริสัมปันนัง สะกะเนหิ วิมุตเต นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อันก๋านนบน้อมไหว้ พระติทะไลยรัตนาผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ด้วยสัจจะเคารพจุ่งมีแก่กหะตังหลายแด่เต๊อะ สัพพัญญูพระพุทธเจ้า ต๋นทรงสลีคือกมณะภาคยะอันงาม ต๋นหักม้างเสียยังปาปธรรม อันได้แก่วัฏสังสาร ได้มัคคญาณถลัดฮู้ธรรมโดยต๋นโดยดี บัดนี้เคราะห์นามอันเป๋นกังวลอนทรายอย่าผจญแป๊ จุ่งกลับหายไปพลัน หื้ออยู่สำราญโดยเตจะบุญคุณแห่งพระติทะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านไปจุวันจุยาม แต๊ดีหลีแด่เต๊อะ โอกาสะ ดูกรากหะตังหลายเก้าต๋น มีพระอาทิตย์จันทร์อังคารพุธพฤหัสศุกร์เสาร์ราหูเกตุและลัคนะเป๋นเก๊า พระอาทิตย์จตุรังคะ ราหูผัสสะจำนี และเสาร์เตครัว ราหูน้ำเน่า ราหูเจือกเหล็ก ราหูมรณะ นวคาสตังเก้า เจ้ากูตังหลายเตียนย่อมเตียวพัดแวดไปมาในตวาตะตะ 12 ราศีปี๋เดือนวันยาม ใจ้ใจ้บ่ขาดต๋ามขนาดวงศาแห่งต๋น จึงได้จื้อว่ากหะนักขัตฤกษ์ ในกาละบัดนี้ต้านตังหลายต๋นใดต๋นนึ่งก็ดี สองต๋น สามต๋น สี่ต๋น ห้าต๋น หกต๋นก็ดี เจ็ดต๋น แปดต๋น เก้าต๋นก็ดี แม้นตังมวลจุต๋นก็ดี หากเสด็จมาถูกมาต้องมาข่มมาแลยังลัคนะจะต๋า แห่งผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ ศีลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจาโร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เมืองเจียงใหม่ สันถามตัดตี้นี้ และคณะศรัทธาผู้ข้าตังหลาย ผู้เป๋นเจ้าเสื้อเจ้าผ้าเจ้าจะต๋าเจ้าเครื่องขีญาปู๋จาสักการ แม้นมาข่มมาแลจั๊นต้นจั๊นก๋างจั๊นป๋ายก็ดี แม้นเป๋นปาปะ ก็จุ่งหื้อกลับก๋ายเป๋นโสมะจุต๋นจุตั๋วแต๊ดีหลี บัดนี้ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ ศีลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจาโร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เมืองเจียงใหม่ และคณะศรัทธา อุปาสกะ อุปาสิกา ผู้ข้าตังหลาย ผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าหอเจ้าเฮือน ก็ได้มาพร้อมเปียงเรียงนากั๋นตกแต่งแป๋งพร้อม น้อมนำมายังเครื่องผลิกัมปู๋จาตังหลาย สมควรแก่ต้านตังหลาย คือว่ามีข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวาน ข้าวต้มข้าวหนม เมี่ยงหมากปู มูลี กล้วยอ้อย จ้อน้อย ตุงใจ๋ กวัดแกว่งไกว่ไปมา หยาดย้อยเลื่อเรืองงาม มาตั้งในสัณฐานร่มเงา และในอาสนะอันนี้เต้าแต่นั้น ได้ตกแต่งน้อมนำมายังข้าวตอกดอกไม้ลำเตียน มาเจาะต๋ามปู๋จา มีวรรณะประก๋านต่างๆ และมีสัตว์ติรัจฉานอันควรเป๋นราชญาณ คือว่าครุฑ เสือ สิงห์ หมา นาค หนู จ๊าง แปะ และไก่ ต๋ามตี้สะเสร็จกู้ขันแห่งเจ้าตังหลายจุต๋นจุตั๋ว แล้วก็ประมวลมาตั้งไว้ในสัณฐานตัดตี้นี้ เปื้อจักมาถวายผลิกัมปู๋จายังต้านตังหลายในวันยามนี้แต๊ดีหลีแด่เต๊อะ บัดนี้ขออาราธนาต้านตังหลายจุต๋นจุตั๋ว มีพระอาทิตย์เป๋นเก๊า จุ่งขึ้นขี่ทรงยังราชทิพยานแห่งต๋นแล้ว จุ่งได้มาฮับเอายังเครื่องผลิกัมปู๋จาตังหลาย มวลฝูงนี้ต๋ามตี้สะอันเป๋นตี้นั่งตี้อยู่แห่งต๋นต๋ามอาคม อันจักอ่านถวายหมายเวรเกณฑ์ตานหื้อโดยลำดับสันนี้แด่เต๊อะ สังเวย ดูกราพระอาทิตย์ต๋นมีรัศมีเรืองรุ่งไต่ฟ้าปุ้งหันต๋น เจ้ากูอยู่ในเมืองจื้อว่าอัคคศิลานคร ต้านจุ่งเสด็จลีลาขึ้นขี่ครุฑตั๋วงามองอาจ จุ่งมาฮับเอายังเครื่องผลิกรรมปู๋จาสการ ข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวาน ในสัณฐานร่มเงาอันนี้ ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอม อทิตยา อิสานะ ทิสา ภาเค อทิตยา เตวายะ อทิตยา ขณายะ ปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลิกัมมัง ภาคยะสวามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปะมันตุ ภุญชันตุ โหโล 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 สวาหายะ โอม อทิตยา อิสานะ ทิสา ภาเค ทิเต สหปริวาเรหิ สัทธิง เอหิ อาคัจฉันตุ นานา รสโภชนัง ปริภุญชันตุ อาทายะ อิมัง อาสนัง อิมัง ผลิกัมมัง ติฏฐันตุ ภุญชันตุ โหโล สวาหายะ โยโส อทิตยะ เตวายะ อทิตยะ เตวะขณายะ อทิตยะ ปริวารายะ รัตนวัณโณ รัตนวัฏโห รัตนอภรณโสภิโต โสมิทธิโก มหานุภาโว เอหิ อาคัจฉันตุ ปริโภชนัง ภุญชันตุ โหโล โหโล สวาหายะ ขอจุ่งหื้อหลวงพ่อ ต้านพระครูวิสิทธิ์ ศีลาภรณ์ และคณะศรัทธาผู้ข้าตังหลาย ผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ อยู่สุขะสวัสดี เป๋นดั่งเหมือนต้านได้เถิงโสดาบันวันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนาพระสังฆเจ้า จุ่งสวดสะเดาะเคราะห์ออกจากต๋นตั๋วแห่งผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ต๋ามก๋ำลังพระอาทิตย์ อันเป๋นป๋าปะเคราะห์บัดนี้แด่เต๊อะ ปุทเท จยะ จักขุมา เอกะราชะ หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง จยะ จักขุตา วิหะเรมุ ทิวะสัง เย พะมะนา เวสสะโก สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา ปุโรจะนะ เอสะนา อุเท จยะ จักขุมา เอกะราชะ หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง จยะ จักขุตา วิหะเรมุ ทิวะสัง เย พะมะนา เวทะโก สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา ปุโรจะนะ เอสะนา อุเท จยะ จักขุมา เอกะราชะ หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง จยะ จักขุตา วิหะเรมุ ทิวะสัง เย พะมะนา เวทะโก สัพพะธัมเม เต เม นะโม เต จะ ยะ ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา ปุโรจะนะ เอสะนา ต่อไปศรัทธาตี้เกิดวันจันทร์ มีก๋ำลัง 15 เป๋นสีเหลือง เจิญมาเลยนะครับเน่อ ศรัทธาเวลาเกิดวันหยังหื้อเตรียมพร้อมเลย เพราะว่าจะได้รวดเร็วทันใจนะครับ ต๋อนนี้ผู้ตี้เกิดวันจันทร์วันมหาเสน่ห์ ตั้งจิตอธิษฐานปู๋จาเตียนส่งเคราะห์เลาะนาม ต๋ามก๋ำลังพระจันทร์ ตั้งจิตอธิษฐานต่อไปนะครับเน่อ สังเวยดูกราพระจันทร์เตวบุตรต๋นมีรัศมี รังสีใสส่องเรืองทั่วฟ้า ตันอยู่ในเมืองปาราณสี จุ่งเสด็จลีลาขึ้นขี่เสือเหลืองตั๋วงามองอาจ เสด็จไปในอากาศปานลม ต้านจุ่งมาฮับเอายังเครื่องขีญาปู๋จาสักการ ตังข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวาน ในสัณฐานตัดตี้นี้ ในร่มเงาฉายาอันนี้ ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอม จันตะเตวายะ จันตะขณายะ จันตะปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลีกัมมัง ภาคยะสามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปะยันตุ ภุญชันตุ หุรู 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 สวาหายะ โอม จันตะปุพพะทิสา ภาเค ทิเต สหปริวาเรหิ อาคัจฉันตุ นานาคารสะโภชนัง ปริภุญชันตุ อาทายะ อิมัง อาสนัง อิมัง ผลีกัมมัง ติฏฐันตุ ภุญชันตุ หุรู หุรู สวาหายะ โย โส เตโว จันตะขณายะ จันตะปริวารายะ เสตะวัณโณ เสตะวัฏโห เสตะอภรณะโสภิโต โสมหิทธิโก มหานุภาโว เอหิ อาคัจฉันตุ ปริโภชนัง ภุญชันตุ หุรู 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 สวาหายะ ขอจุ่งหื้อเจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์ หลวงพ่อประเสริฐวิสุทธาจโร และคณะศรัทธาอุปาสกะ อุปาสิกา ผู้ข้าตังหลายนี้อยู่สุขะสวัสดีเป๋นเหมือนดั่งต้าน ได้เถิงโสดาบันวันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนา พระสังฆเจ้าจุ่งสวดสะเดาะเคราะห์ออกจากต๋นตั๋ว แห่งผู้เป๋นเจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ผู้มีจื้อว่าหลวงป้อต้านพระครูวิสิทธิ์ศิลาภรณ์ และคณะศรัทธาผู้ข้าตังหลายต๋ามก๋ำลังพระจ๋ำ อันเป๋นโสมเคราะห์บัดนี้แด่เต๊อะ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนะโภ สะกุณัสสะ สันโต ปะปะกา โหนตุ สุปินะ หะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วันอังคาร ก๋านนำของป้อหลวงสมพงษ์ คุณโยมธนรักษ์ และคณะผู้ตี้เกิดวันอังคาร จุดเทียนตี้จ้อสีชมพู ตั้งจิตอธิษฐาน วันอังคารมีก๋ำลังแปด ได้จุดเทียนตี้จ้อสีชมพู ในทิศตะวันออกแจ่งใต้ ต่อจับก่อนเลย อ้าว อธิษฐานเน่อวันก๋าน สังเวย ดูกราพระอังคาร ต๋นมีรัศมีอันแดงประแปบเรื่อเรืองงาม ตันอยู่ในเมือง จื้อว่าปาราณสี จุ่งเสด็จลีลาขึ้นขี่ไกรสรราชสีห์สิงโตตั๋วแดง เป๋นดั่งแสงไฟโดยน้ำครั้ง จุ่งมาฮับเอายังเครื่องขีญา ปู๋จาสักก๋านข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวานในสัณฐานตี้นี้ ในร่มเงาฉายาอันนี้ ในปี๋เดือนวันยาม และในอาสนะอันนี้ ขอจุ่งหื้อเจ้าบ้านเจ้าเฮือน เจ้าเสื้อเจ้าผ้าเจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักก๋าน ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ศีลาภรณ์ หลวงพ่อประเสริฐวิสุทธาจโร และคณะศรัทธาผู้ข้าตังหลายนี้ อยู่สุขะสวัสดี มีอายุมั่นยืนยาว ป๊นจากเคราะห์นามต๋ามไต่จุผู้จุคน ต๋ามอาคมอันนี้แด่เต๊อะ โอม อังการะเตวายะ อังการะขณายะ อังการะปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลีกัมมัง ภาคจะสวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปยันตุ โหโล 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 สวาหายะ โอม อังการะอาคเนยา ทิเต สหปริวาเรหิ สัทธิง เอหิ อาคัจฉันตุ นานาครสะโภจนัง ปริภุญชันตุ อาทายะ อิมัง อาสนัง อิมัง ผลีกัมมัง ติฏฐันตุ ขิปปยันตุ โหโล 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 สวาหายะ โยโส อังการะเตโว มหิทธิโก มหานุภาโว เอหิ อาคัจฉันตุ ขิปปยันตุ ตัมภวันโน ตัมภวัตโห อภรณะปูสิโต อังการะเตวะขณายะ อังการะปริวารายะ เอหิ อาคัจฉันตุ ปริโภชนัง ปริภุญชันตุ โหโล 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 สวาหายะ ขอจุ่งหื้อเจ้าบ้านเจ้าเฮือน เจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักก๋าน ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ศีลาภรณ์ หลวงพ่อประเสริฐวิสุทธาจโร และคณะศรัทธา ผู้ข้าตังหลายนี้อยู่สุขะสวัสดี มีโจคชัยลาภะสักก๋าน ป๊นจากเคราะห์นามต๋ามไต่ตังมวล เป๋นเหมือนดั่งเจ้ากูได้เถิงโสดาบัน ในเมืองปาราณสีวันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนา พระสังฆเจ้าจุ่งสวดสะเดาะเคราะห์ออกจากต๋นตั๋วผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักก๋าน ต๋ามก๋ำลังพระอังคารอันเป๋นป่าประเคราะห์บัดนี้แด่เต๊อะ ยัสสานุภา วะโต ยักขา เนวะ ทัสเสนติ ภิสสานัง ยัมหิ เจวะ โน ยุญชันโต รัตติง ทิวะมะทันติโต สุขัง สุปะติง สุโต จะ ปาปัง กิญจิ นะ ปัสสันติ เอวะมะ ติ กุณุเปตัง ปะริตตัง ธัมมานะมะเห ยัสสานุภา วะโต ยักขา เนวะ ทัสเสนติ ภิสสานัง ยัมหิ เจวะ โน ยุญชันโต รัตติง ทิวะมะทันติโต สุขัง สุปะติง สุโต จะ ปาปัง กิญจิ นะ ปัสสันติ เอวะมะ ติ กุณุเปตัง ปะริตตัง ธัมมานะมะเห ยัสสานุภา วะโต ยักขา เนวะ ทัสเสนติ ภิสสานัง ยัมหิ เจวะ โน ยุญชันโต รัตติง ทิวะมะทันติโต สุขัง สุปะติง สุโต จะ ปาปัง กิญจิ นะ ปัสสันติ เอวะมะ ติ กุณุเปตัง ปะริตตัง ธัมมานะมะเห ต่อไปวันพุธกลางวันเป๋นวันคล้ายวันเกิดหลวงพ่อต้านพระครูวิสิทธิ์ศีลาภรณ์ ลูกหลานกราบอาราธนาหลวงพ่อจุดเทียนในวันพุธ ศรัทธาที่เกิดร่วมวันเดียวกัน คือวันพุธกลางวันนะครับ ร่วมกันประคองหลวงพ่อ ประคองเทียนชนวน จุดเตียนต๋ามก๋ำลังวันพุธ หลวงพ่อเกิดวันพุธ พระพุทธรูปปางอุ้มบาตร มีพระพุทธเตวบุตรเป๋นเตวดาประจ๋ำตั๋วประจ๋ำวัน ดังนั้นผู้ที่เกิดวันพุธก็จึงมีก๋ำลังสีเขียว เป๋นดาวพุธนะครับ เป๋นดาวนพเคราะห์ในวันลำดับตี้สี่ เรียกว่าวันพุธ ครูบาอาจ๋ารย์คณะสงฆ์ศรัทธาตี้เกิดวันพุธ ป้อจายหมด วันพุธนี่มีแม่ญิงสักคน ก็ได้วันผัด เจียมตั๋วด้วยวันผัดหลายนะครับเน่อ ยาวไปแถวหน้าพระเจ้าก็เลย หลวงพ่อเมตตาตั้งจิตอธิษฐานปู๋จาต๋ามก๋ำลังวันพุธ เป๋นสิริมังคลมงคล แล้วผ้าสังฆาฏิเอาไว้ตี้ปื๊นสะตวงแล้ว จะได้ส่งเคราะห์วันพุธถวายแด่หลวงพ่อสืบไป เต เตวะเต ดูกราพระพุทธเตวบุตรต๋นมีรัศมีใสส่องขาวเปล่าบริสุทธิ์องอาจเจ้ากู อยู่ในเมืองอุตรนคร ต้านจุ่งเสด็จลีลาขึ้นขี่สุนัขะตั๋วขาวเปล่าบริสุทธิ์ จุ่งมาฮับเอายังเครื่องขีญาปู๋จาปัณณาก๋ารข้าวน้ำโภชนะอาหาร มวลฝูงนี้ในสัณฐานตี้นี้ ในร่มเงาชายา ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอม พุทธะเตวายะ พุทธะคณายะ พุทธะปริวารายะ เอหิ อาคัจฉันตุ อิมัง ผลีกัมมัง ภาคยะสามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปะยันตุ ภุญชันตุ หุลู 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 สวาหายะ โย โส พุทธะเตโว มหิทธิโก มหานุภาโว ทักขิณะทิสาภาเค ทิเต สหปริวาเรหิ สัทธิง เอหิ ปริโภชนัง ภุญชันตุ หุลู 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 สวาหายะ ขอจุ่งหื้อเจ้าบ้าน เจ้าเฮือน เจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสการ ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิฐศีลาภรณ์ หลวงพ่อประเสริฐวิสุทธาจโร เจ้าอารามหาธิปติวัดวังสิงห์คำ เจ้าคณะตำบลป่าแดด เวียงเจียงใหม่ และคณะศรัทธา ผู้ข้าตังหลายนี้อยู่สุขะสวัสดี มีลาภะสการ มีอายุมั่นยืนยาวไป เป๋นเหมือนดั่งต้านได้เถิงโสดาบันในเมืองอุตรนคร วันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนาพระสังฆเจ้า จุ่งได้สวดสะเดาะเคราะห์ออกจากต๋นตั๋วแห่งผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสการต๋ามก๋ำลังพระพุทธ อันเป๋นโสมะเคราะห์บัดนี้แด่เต๊อะ สัพพะสิมิจฉาจาทิฏฐันติปะมันตัง กะตัง วิยะยานาสิ สิวิสังโฆรัง เสสัญจะ วิปะริสสะยัง อะนะเขตัมมิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรนติ ปะริตตันตัง ปะนะมาเห สัพพะสิวิจฉาจาทิฏฐันติปะมันตัง กะตัง วิยะยา สิวิสังโฆรัง เสสัญจะ วิปะริสสะยัง อะนะเขตัมมิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรนติ ปะริตตันตัง ปะนะมาเห สัพพะสิวิจฉาจาทิฏฐันติปะมันตัง กะตัง วิยะยานาสิ สิวิสังโฆรัง เสสัญจะ วิปะริสสะยัง อะนะเขตัมมิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรนติ ปะริตตันตัง ปะนะมาเห ต่อไปจะข้ามไปวันเสาร์ เพราะตี้นั่งตี้ประทับเตวดาพระโสระเตวบุตร เจิญท่าน สท. มานิต บุญยวง และคณะศรัทธาผู้ตี้เกิดวันเสาร์ ข้ามจากวันพุธจะเป๋นวันเสาร์สีม่วง โบราณว่าสีหม่น จะได้จุดตี้วันเสาร์นะครับ ในตะวันตกแจ่งใต้ เกิดวันเสาร์มีก่อ ตุ๊ปี้กับท่าน สท. วันเสาร์นี่มีสอง แม่แต๊ะ สาธุ สังเวย ดูกราพระโสระเตวบุตรต๋นมียศอันยิ่ง อันมีรัศมีอันเขียวปะเป่งใจ๋เคืองเข่งคะนอง เจ้ากูอยู่ในเมืองสังกัสสนคร ต้านจุ่งเสด็จลีลา ขึ้นขี่นาคราชา คือว่าพญานาคตั๋วมีใจ๋กั๋นกาคะนอง จุ่งมาฮับเอายังของบริโภคตังหลายมวลฝูงนี้ในร่มเงาฉายาอันนี้ ในปี๋เดือนวันยาม และในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอม โสระเตวะคณายะ โสระคณายา โสระปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลีกัมมัง ภาคยะสวามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปะยันตุ ภุญชันตุ หุลู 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 สวาหายะ โอม โสระหรติ ทิสาภาเก ทิเต สหปริวาเรหิ สัทธิง เอหิ อาคัจฉันตุ นานาคะรัสสะ โภชะนัง ปะริภุญชันตุ อาทายะ อิมัง อาสะนัง อิมัง ผะลีกัมมัง ติฏฐันตุ ขิปปะยันตุ โหโล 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 สวาหายะ โย โส โสระเตโว มหิทธิโก มหานุภาโว นิรวัณโณ นิรวัฏโฐ นิรอภรณะโสภิโต โสระเตวะคณายะ โสระปริวารายะ เอหิ อาคัจฉันตุ ปะริโภชะนัง ภุญชันตุ โหโล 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 สวาหายะ ขอจุ่งหื้อเจ้าบ้าน เจ้าเฮือน เจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักการ ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ ศีลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจาโร และคณะศรัทธาผู้ข้าตังหลาย มีสุขะสวัสดีวุฒิจ๋ำเริญไป เป๋นเหมือนดั่งต้านได้เถิงโสดาบัน ในเมืองปัญจนครว่านั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนา พระสังฆเจ้าจุ่งสวดสะเดาะเคราะห์ออกจากต๋นตั๋วแห่งผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักการต๋ามก๋ำลังพระเสาร์ อันเป๋นป่าปะเคราะห์บัดนี้แด่เต๊อะ ยะโตหัง ภะคินี อะริยะจะ จะติยะ จะโต นะ ภิ จานามิ สัญญิจะ ปะนัง ชีวิตะ โว โรปิตัง เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กะปัจจะ ยะโตหัง ภะคินี อะริยะ จะ จะติยะ จะโต นะ ภิ จานามิ สัญญิจะ ปะนัง ชีวิตะ โว โรปิตะ เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กะปัจจะ ยะโตหัง ภะคินี อะริยะ จะ จะติยะ จะโต นะ ภิ จานามิ สัญญิจะ ปะนัง ชีวิตะ โว โรปิตะ เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กะปัจจะ ต่อไปวันพฤหัสบดี ผู้ตี้เกิดวันพัดเจิญเน่อ วันพัดนี่หลาย เจิญตังหน้าเลย ตังวันตก ปัจฉิมะโหนวันตก เป๋นวันพัด ดังนั้นจุดเตียนตี้วันพฤหัสบดีมีตะลุ่มก่ะ ตะกี้ยังใส่เต๋มปะล้นบาท วันพัดนี่ล้นมีตะลุ่มปู๊น ตำบลนี่ส่งมาสี่ห้าท่านปู๊นละ หรือใผจะขึ้นมาก็ขึ้นนะครับ ไม่ปิดกั้นโอกาส หลวงพ่อว่าได้หมดนะ ลูกศิษย์ลูกหามาวัดวังสีคำ ได้กิ๋นได้ตานตวยหลวงพ่อ ทุกสิ่งทุกอย่างนะครับเน่อ มันมีก๋ำลัง 21 จ่อจะนักหน่อย ถ้าต๋ามบ่ดีมันจะบุบจ่อ จ่อนักกว่าวันอื่นๆ วัน 17 นะ วันศุกร์ 21 วันศุกร์กับวันพัดนี่ต้องระวัง เพราะจ่อนักนะ วันพัดก๋ำลัง 17 วันศุกร์ก๋ำลัง 21 นะ จ่อจะนัก วันพัดประนมมือ มีสามคน คนปัน คนปัน เออ สี่คน สี่ปัน เตวะเต ดูกราพภัสสะเตวบุตร ต๋นมีผญารุ่งเรือง เจ้ากูอยู่ในเมืองปัญจรนคร ต้านจุ่งเสด็จลีลาขึ้นขี่มูสิกะ คือว่าหนู ตั๋วมีวรรณะผิวผิดแผก จุ่งมาฮับเอายังเครื่องขีญา ปู๋จาสักการข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวานในสัณฐานตี้นี้ ในร่มเงาฉายา ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอม ภัสสะปะติเตวายะ ภัสสะปะติคณายะ ภัสสะปะติปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผะลีกัมมัง ภาจะสามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปะยันตุ ภุญชันตุ โหโล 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 สวาหายะ โอม ภัสสะ ปัจฉิมะทิสาภาเค ทิเต สหะปริวาเรหิ สัทธิง เอหิ เอหิ อาคัจฉันตุ นานาคะรัสสะ โภชนัง ปริภุญชันตุ อาทายะ อิมัง อาสนัง อิมัง ผะลีกัมมัง ติฏฐันตุ ขิปปะยันตุ โหโล โหโล สวาหายะ โย โส ภัสสะ เตโว มหิทธิโก มหานุภาโว เสตะวัณโณ เสตะวัฏโฐ เสตะอภรณะโสภิโต ภัสสะ เตวะคณายะ ภัสสะปริวารายะ เอหิ อาคัจฉันตุ ปริโภชนัง ปริภุญชันตุ โหโล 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 สวาหายะ ขอจุ่งหื้อเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ผู้มีจื้อว่าหลวงป้อต้านพระครูวิสิฐศีลาภรณ์ หลวงป้อประเสริฐวิสุทธาจาโร และคณะศรัทธาผู้ข้าตังหลายนี้ อยู่ดีมีสุข ป๊นจากโรคภัยไข้เจ็บ มีอายุมั่นขวัญยืน เป๋นเหมือนดั่งต้านได้เถิงไตรสรณคมน์ในเมืองปัญจนคร วันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนาพระสังฆเจ้า ได้สวดสะเดาะเคราะห์ออกจากต๋นตั๋วแห่งผู้เป๋นเจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ต๋ามก๋ำลังพระพัต อันเป๋นโสมเคราะห์บัดนี้แด่เต๊อะ Pūrentu bodhisamphalle nibbattaṃ mūlayoniyañāṇasaṃ vihitalakkhaṃ mahāsataṃ vāṇijjalathīlasaṃ vāyāmantābhinivāsaketukaṇhituṃ brahmakkhanti āgataṃ parittaṃ bhaṇāma he. Pūrentu bodhisamphalle nibbattaṃ mūlayoniyañāṇasaṃ vihitalakkhaṃ mahāsataṃ vāṇijjalathīlasaṃ vāyāmantābhinivāsaketukaṇhituṃ brahmakkhanti āgataṃ parittaṃ bhaṇāma he. Pūrentu bodhisamphalle nibbattaṃ mūlayoniyañāṇasaṃ vihitalakkhaṃ mahāsataṃ vāṇijjalathīlasaṃ vāyāmantābhinivāsaketukaṇhituṃ brahmakkhanti āgataṃ parittaṃ bhaṇāma he. ต่อไปคือวันพุธกลางคืน อสุรินทเทวบุตร คือว่าพระราหู ใผเกิดวันพุธเมื่อคืนเจิญเลยนะครับเน่อ วันพุธตอนกลางคืน ถ้าไม่มีจะนิมนต์หลวงพ่อเป๋นผู้จุด ตั๋วแทนคณะศรัทธาเรา หลวงพ่อเป๋นเจ้าภาพ ทุกสตวงทุกสำรับ แสดงว่าวันพุธเมื่อคืนนี้เป๋นของลูกหลานญาติพี่น้อง เพราะเปิ้นฝากมาใส่บาตรตะกี้หลายพอสมควรอยู่ วันพุธเมื่อคืนนี้ พระอสุรินทเทวบุตร คือว่าราหู วันดีคืนดีนั้น พระราหูจึงมีก๋ำลังเหนือพระสุริยะอาทิตย์ และพระจันทเทวบุตร จึงว่าราหูอมสุริยะ หรือว่าสุริยคราส ราหูอมจันทร์จึงเรียกว่าจันทคราส ดังนั้นพระราหูจึงเป๋นนึ่งในเทวบุตรตี้ประจ๋ำวันพุธกลางคืนนะ บันดาลแสงนะอาทิตย์นะ แสงจันทร์ดับได้ ดังนั้นถือว่าเป๋นวันพุธกลางคืนต่อไป ฮะ เออ ค่ะ สังเวย ดูกราพระราหูอสุรินทเทวบุตร ต๋นมีอิทธิฤทธี รัศมีเขียวเปลวเปล่ง ใจ๋ฮาวเคร่งปานฟ้าฟาดไฟเผา เจ้ากูอยู่ในเมือง อันจื้อว่าตัมพะกุสินคร ต้านจุ่งเสด็จลีลาขึ้นขี่จ๊าง ตั๋วใหญ่กาคะนอง จุ่งมาฮับเอายังเครื่องขีญาปู๋จาสักการ ข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวาน ในสัณฐานตี้นี้ ในร่มเงาฉายาอันนี้ ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอมราหูอสุรินทะเทวายะ ราหูขณายะ ราหูปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลีกัมมัง ภาคยะสวามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ โหโล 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 สวาหายะ โอมราหู ภายะพะทิสาภาเค ทิเต สหปริวาเรหิ สัทธิง เอหิ เอหิ อาคัจฉันตุ นานาโภชนัง ปริภุญชันตุ อาทายะ อิมัง ผลีกัมมัง ติฏฐันตุ ขิปปะยันตุ โหโล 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 สวาหายะ โยโส ราหูเตโว มหิทธิโก มหานุภาโว นิรวัณโณ นิรวัฏโห นิรอภรณาโสภิโต ราหูเตวะขณายะ ราหูปริวารายะ เอหิ อาคัจฉันตุ ปริโภชนัง ภุญชันตุ โหโล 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 สวาหายะ โยโส ราหูเตวะขณายะ ปริวารายะ อาคัจฉันตุ ปริโภชนัง ภุญชันตุ สวาหายะ ขอจุ่งหื้อเจ้าบ้าน เจ้าเฮือน เจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ ศีลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจาโรนี้ และคณะศรัทธาผู้ข้าตังหลาย จุ่งอยู่ดีมีสุขะ สวัสดีมีโจคลาภ เป๋นดั่งเหมือนต้านได้เถิงโสดาบันในเมืองตัมพกุสินครวันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนาพระสังฆเจ้า จุ่งได้สวดสะเดาะเคราะห์ออกจากต๋นตั๋วแห่งเจ้าหอเจ้าเฮือน เจ้าเสื้อเจ้าผ้า เจ้าจับต๋า เจ้าเครื่องขีญา ปู๋จาสักการต๋ามก๋ำลังพระราหู อันเป๋นปาปะเคราะห์บัดนี้แด่เต๊อะ กินโน สันตะระมาโน วะระโห สุริยะปะมุจจันติ สังวิกะโลโภ อะกัมมะกินโน ปิโต ปะติตาสิ หิ สัตตะ พะเน พะเล พุทธา จิวันโต นะ สุขัง ลาภิ ปุทธะ คาถาภิ กิตุมหิ โต ติ จายายะ สุริยันติ กินโน สันตะระมาโน วะระโห สุริยะปะมุจจันติ สังวิกะโลโภ อะกัมมะกินโน ปิโต วะติตาสิ หิ สัตตะ พะเน พะเล พุทธา จิวันโต นะ สุขัง ลาภิ ปุทธะ คาถาภิ กิตุมหิ โต ติ จายายะ สุริยันติ กินโน สันตะระมาโน วะระโห สุริยะปะมุจจันติ สังวิกะโลโภ อะกัมมะกินโน ปิโต วะติตาสิ หิ สัตตะ พะเน พะเล พุทธา จิวันโต นะ สุขัง ลาภิ ปุทธะ คาถาภิ กิตุมหิ โต ติ จายายะ สุริยันติ ต่อไปวันศุกร์ ป้ออาจ๋ารย์บุญมา ทาคำแปง และคณะ ผู้เกิดวันศุกร์ ตั้งจิตอธิษฐาน จุดเตียนปู๋จาพระศุกร์เตวบุตร อันมีจ้อวรรณะสีฟ้า อยู่ตางอุตระหนเหนือ วันศุกร์มีก๋ำลัง 21 มีจ้อนักเหลือเปิ้น นะ เวลาจุดเตียนหื้อระมัดระวัง นะ ไฟมันจะวาบไหม้จ้อนะครับ นะ อันตราย นะ หื้อตบจ้อเข้าไประมัดระวังนะครับเน่อ เอาเตียนเอาธูปตั้งไก๋หน้อย นะ เราของโห วันศุกร์นี่นัก ค่อยๆ ต่อๆ กั๋นไปเลย มีอยู่ขึ้นมาเลย มาเลย เข้ามา อ้าว จับประนมมือตวยเน่อ ตั้งจิตอธิษฐานวันศุกร์นะครับ วันศุกร์ สุขสันต์ ไร้ทุกข์สุขสันต์ อ้าว จะระวังป๋ายจ้อ ปบป๋ายจ้อนะ เข้าไปกำ ถ้ามันวาบตั๋วเดียวมันไปเถิง 21 นะ ตบเข้าไป เออ นัดไว้นะ เออ นะ ปลอดภัยละ สังเวย ดูกราสุขะเตวบุตรต๋นทรงอิทธิฤทธียิ่งฟ้าจมจื้อนาใจ๋ดี ตั้งอยู่ในเมืองคันธรนครวันนั้น จุ่งเสด็จขึ้นขี่ทะลายเปา คือว่าแปะตั๋วมีวรรณะขาวพราวเพลิดแผ้ว จุ่งมาฮับเอายังเครื่องขีญาปู๋จาสักการตังหลายมวลฝูงนี้ในปี๋เดือนวันยาม และในอาสนะอันนี้ต๋ามอาคมอันนี้แด่เต๊อะ โอมสุขะเตวายะ สุขะขณายะ สุขะปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลีกัมมัง ภาคยะสวามิ สวาหายะ อิมัง อาสนัง ติฏฐันตุ ขิปปะยันตุ หุโล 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 สวาหายะ โอมสุขะ อุตตรทิสาภะเค ทิเต สหปริวาเรหิ สัทธิง เอหิ อาคัจฉันตุ นานาโภจนัง ภุญชันตุ อาทายะ อิมัง อาสนัง อิมัง ผลีกัมมัง ติฏฐันตุ ขิปปะยันตุ หุโล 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 สวาหายะ โย โส เสขะเตโว มหิทธิโก มหานุภาโว เสตะวัณโณ เสตะวัฏโธ เสตะอภรณะโสภิโต สุขะเตวะขณายะ สุขะปริวารายะ เอหิ อาคัจฉันตุ ปริโภชนัง ภุญชันตุ หุโล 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 สวาหายะ ขอจุ่งหื้อ เจ้าบ้านเจ้าเฮือน เจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักการ ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ ศีลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจโร และคณะศรัทธาผู้ข้าตังหลาย มีความสุขะสวัสดี มีสรีตีฆา อายุมั่นยืนยาว มีโจค มีลาภ ลาภะสการ เป๋นเหมือนดั่งเจ้ากู ได้เถิงโสดาบันในเมืองคันธรนครวันนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนา พระสังฆเจ้าจงสวดสะเดาะเคราะห์ออกจากต๋นตั๋ว แห่งผู้เป๋นเจ้าเสื้อ เจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสักก๋ามต๋ามก๋ำลังพระสุข อันเป๋นโสมเคราะห์บัดนี้แด่เต๊อะ ยัสสะนุสะระเณนะปิ อันตะริกเข ปิ ปาณิโน ปะติฏฐัง ปะฏิฆัจฉันติ ภุมมิยัง วิยะ สัพพะทา สัพพุปัททวา จะลัมหะ ยักขะ โจรา สิงสัมภวา ธะนานานัญจะ มุตตานัง ปะริปปัตตัง ปะนะมาเห ยัสสะนุสะระเณนะปิ อันตะริกเข ปิ ปาณิโน ปะติฏฐัง ปะฏิฆัจฉันติ ภุมมิยัง วิยะ สัพพะทา สัพพุปัททวา จะลัมหะ ยักขะ โจรา สิงสัมภวา ธะนานานัญจะ มุตตานัง ปะริปปัตตัง ปะนะมาเห ยัสสะนุสะระเณนะปิ อันตะริกเข ปิ ปาณิโน ปะติฏฐัง ปะฏิฆัจฉันติ ภุมมิยัง วิยะ สัพพะทา สัพพุปัททวา จะลัมหะ ยักขะ โจรา สิงสัมภวา ธะนานานัญจะ มุตตานัง ปะริปปัตตัง ปะนะมาเห ต่อไปสุดท้ายจะเป๋นพระเกศ รวมตึงหมดตึงมวล นิมนต์หลวงพ่อต้านพระครูวิสิทธิ์ ศิลาภรณ์ แล้วก็ต้านอาจ๋ารย์พระครูสมุห์วิเชียรอีกรูปนึ่ง และศรัทธาตี้บ่ทราบวันเกิด คนเฒ่าบ่าเก่าเปิ้นจั่งบ่ได้จดไว้ หื้อมาจูดรวมกั๋นนี่ ตึงต้านพระครูสมุห์วิเชียรแหมรูปนึ่ง ศรัทธาถ้ามีก็มา ถ้าบ่มีต้านพระครูสมุห์วิเชียรจะจุดวันพระเกศ เพราะว่าอุปถัมภ์หลวงพ่อ แต่จ้วยดูแลวัดวาพระศาสนา จะได้ขอเมตต๋าต้านพระครูสมุห์วิเชียร สงองงานในคณะสงฆ์ป่าแดด วัดวังสิงห์คำ และจ้วยหลวงพ่อกิ๋นตานมาโดยตลอด ขอต้านอาจ๋ารย์พระครูสมุห์วิเชียรตั้งจิตอธิษฐาน หื้อเป๋นมังคละมงคลกับวัดกับวากับบ้านกับจอง กับตั๋วต้านพระคุณเจ้าและคณะศรัทธาเราเจ้าข้าตังหลาย สืบต่อไป ณ โอกาสบัดนี้ สังเวย ดูกราพระเกศเตวบุตรต๋นทรงรัศมีผิวเขียวยะสะยิง จึงได้จื้อว่าพระเกศเตวบุตร เจ้ากูอยู่ในเมืองอัคสิดานคร ต้านจุ่งเสด็จลีลาขึ้นขี่จ๊างไกรราช คือว่าไก่ตั๋วขาวพร้าวองอาจ เหลื่อมวาวาดดีงาม จุ่งมาฮับเอายังเครื่องขีญาปู๋จาสักก๋าน ข้าวน้ำโภชนะอาหาร แก๋งส้มแก๋งหวาน ตังหลายมวลฝูงนี้ ในสันหามตี้นี้ ในร่มเงาฉายา ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ โอมเกตุเตวายะ เกตุขณายะ เกตุปริวารายะ เอหิ เอหิ อาคัจฉันตุ อิมัง ผลิกัมมัง ภาคยสามิ สวาหายะ อิมัง โภชนัง ปริภุญจันตุ โอมเกตุ อากาสะทิเต สหปริวาเรหิ สัทธิง เอหิ เอหิ อาคัจฉันตุ นานาโภชนัง ปริภุญจันตุ อาทายะ อิมัง อาสนัง อิมัง ผลิกัมมัง ติฏฐันตุ ขิปปะยันตุ หุลู หุลู สวาหายะ โยโส เกตุเตวายะ เกตุขณายะ เกตุปริวารายะ เอหิ เอหิ อาคัจฉันตุ ปริโภชนัง ภุญจันตุ หุลู หุลู สวาหายะ ขอจุ่งหื้อเจ้าเสื้อเจ้าผ้า เจ้าหอเจ้าเฮือน เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักก๋าน ผู้มีจื้อว่าหลวงพ่อต้านพระครูวิสิทธิ์ ศิลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจาโร และคณะศรัทธาผู้ข้าตังหลายนี้ อยู่สุขะสวัสดี มีอายุมั่นยืนยาว หายเสียยังพยาธิโรคา อุปัทวะกังวลอันตรายตังหลาย เป๋นเหมือนดั่งเจ้ากูได้เถิงโสต๋าในเมืองอัคสิดานครบัดนั้นแด่เต๊อะ บัดนี้ผู้ข้าขออาราธนาพระสังฆเจ้า ได้สวดสะเดาะเคราะห์ออกจากต๋นตั๋วแห่งเจ้าหอเจ้าเฮือน เจ้าเสื้อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักก๋าน ผู้ต๋ามก๋ำลังพระเกศ บัดนี้แด่เต๊อะ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปะรังเก สีเส ปะฐะวิโปกขะเร อะภิ maṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Natthi me saraṇaṃ aññaṃ buddho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ dhammo me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ saṅgho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ buddhasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ dhammasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ saṅghasamaṃ natthi tasmā sotthī bhavantu te. Bhavantu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavantu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavantu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. บัดนี้ กหะตังหลายจุต๋นจุตั๋ว มีพระอาทิตย์เป๋นเก๊าก็ได้มา ฮับเอายังเครื่องขีญาปู๋จาปัณณาก๋ารตังหลายมวลฝูงนี้แล้ว ขอจุ่งหื้อต้านตังหลาย ห้ามหับดับเสียยังพยาธิพยาอุปัทวะนานาต่างๆ อันบังเกิดแล้ว ก็หื้อนิราศคลาคลาดแคล้วหนีไก๋ อันใดตี้ยังบ่ได้มาบังเกิด ก็ขอต้านเจ้าตังหลาย ห้ามหับดับเสีย ขออย่าหื้อได้มาบังเกิดได้ นับตั้งแต่ขณะกาละวันนี้บัดนี้ไปไปหน้า ขอจุ่งหื้อนำมายังโจคชัยลาภะสก๋านมากนัก แก่เจ้าหอเจ้าเฮือน เจ้าเสื่อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญา ปู๋จาสก๋านตังหลายจุผู้จุคน แม่นอายุปี๋เดือนวันยามแห่งเจ้าหอเจ้าเฮือน เจ้าเสื่อเจ้าผ้า เจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสก๋านจักเสี้ยง ก็ขออย่าหื้อเสี้ยงเขตเคราะห์ตั๋วใดจะมาบังเกิดเป๋นปาปะ ก็จุ่งหื้อได้กลับก๋ายเป๋นโสมะ หากเป๋นโสมะแล้วก็จุ่งหื้อนำมายังอิทธะโจคชัยลาภะยะสะ กิตติอิสริยะปริวาราญะเตจะอานุภาวะ มากนักแล้วหื้ออยู่สถิตเสถียรสำราญ ทินศาสนา หื้อได้เป๋นตี้ปิยะมนาประสังสาแก่คนและเตวดาตังหลาย ถ้าหลาบได้ 120 ขวบเข้าวัสสาแต๊ดีหลีแด่เต๊อะ สุนักขะตัง สุมังคลัง สุปะภาตัง สุโหติตัง สุขันโน สุโมโหโต จะสุยิถัง พรหมจาริสุ ลีละอัจจะในวันนี้ ก็หากเป๋นวันดีติถีอันวิเศษ เหตุนั้นผู้ข้าก็ได้มาส่งยังเครื่องผลิกรรมปู๋จาสักการแก่กหะตังหลาย มีพระอาทิตย์เป๋นเก๊าตลาดเถิงตุลักเป๋นตี้สุด บัดนี้กหะตังหลายก็ได้มาฮับเอายังเครื่องขีญาปู๋จาสักการตังหลายตังมวลแล้ว ก็มีความจมจื้นยินดี จุต๋นจุตั๋วแล้ว ก็ขอขมาลดปลดเสียยังโตสนะโต้ษ พยาอุปัทวะ พยาธิโรคาตังมวล นับตั้งแต่นี้ไปไปหน้า ขอจุ่งหื้อหลวงพ่อต้านพระครูวิสิทธิ์ ศิลาภรณ์ หลวงพ่อประเสริฐ วิสุทธาจาโร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำเมืองเจียงใหม่ และคณะศรัทธาผู้ข้าตังหลายนี้ ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าเสื้อเจ้าผ้าเจ้าจะต๋า เจ้าเครื่องขีญาปู๋จาสักการจุผู้จุคน ป๊นจากเคราะห์นามต๋ามไต่โรคภัยไข้เจ็บตังมวล หื้อมีโจคมีลาภผาแป๊ชนะข้าศึกศัตรูหมู่มารตังหลายตังมวล แต๊ดีหลีนั้นจุ่งจักมี ภวะสัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง จะยะตุภวัง จะยะมังคะลัง จะยะโสตถีภะวันตุเต บัดนี้นิมนต์หลวงพ่อต้านพระครูสุวิมลธรรมรักษ์ วัดลอยเคราะห์เมืองเจียงใหม่ หลวงพ่อจะได้ปัดเคราะห์ถวายแด่ท่านพระครูวิสิทธิ์ศิลาภรณ์ หลวงพ่อประเสริฐจะได้ยืนประจ๋ำตี้สตวงวันปุ๊ด อันเป๋นก๋ำลังวันเกิดของหลวงพ่อ อันเป๋นพระปุ๊ดเตวบุตร อ้าว ศรัทธาประนมมือขึ้นเน่อ หลวงพ่อต้านพระครูสุวิมลธรรมรักษ์ จะได้ปัดเคราะห์เลาะนาม เอาเคราะห์ตกไปต๋ามป๋ายก้อย ย้อยไปต๋ามป๋ายตี๋นป๋ายมือ หื้อตกไปต๋ามเส้นไหม หื้อได้ไหลไปต๋ามเส้นฝ้ายนะครับเน่อ แก่นกล้าเคราะห์ไปหลัง อย่าได้มาท่าเคราะห์ไปหน้า อย่าได้มาติดต๋น หื้อได้ยกย่างย้ายคลายออกจากเนื้อจากตั๋ว ไปต๋ามทิพย์มนต์ เจ้าแก่นคาถา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอุปัทวา วินาสสันตุ สาธุ จะยะตุภวัง จะยะมังคะลัง จะยะโสตถีภะวันตุเต สาธุ นมัสการขอบพระคุณหลวงป้อต้านพระครู มาลักลวดพรมน้ำมนต์ในกำนะครับเน่อ ขอพระสงฆ์สวดพุทโธมังคละนะครับ พุทโธมังคละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคละมาคัมมา สัพพะทุกขาปะมุญจะเน ธัมโมมังคละสัมพุทโธ สุตตะโส อนุตตมะมังคละมาคัมมา สัพพะพยาปะมุญจะเน สังโฆมังคละสัมพุทโธ วะระทักขิเณยโย ตะโร สังฆมังคละมาคัมมา สัพพะโรคาปะมุญจะเน สาธุ ระหว่างนี้กล่าวคำถวาย พระสงฆ์เจ้าหน้าตี้จะได้พะเดียงไทยธรรม สวยดอกยอดตาลเข้าตั้งเทียบ วันนี้หลวงพ่อว่าเป๋นออดนะครับเน่อ เป๋นออด เป๋นกิ่ง เอาไว้กดเรียกสามเณร กดเรียกศรัทธาญาติโยม เปิ้นมาตานมาเข้า เอาไปกดได้ใส่ถ่านด้วยนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต จะตุปัจจยานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ จะตุปัจจยานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย จตุปัจจัย กับทั้งของบริวาร ทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์ จงรับจตุปัจจัย กับทั้งของบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ พระสงฆ์อนุโมทนาเป๋นตี้เรียบร้อย ต่อไปจะได้ประเคนถวายจตุปัจจัยไทยธรรม ขอบนวิหารตี้ยังไม่ได้ประเคนรอบเมื่อกี้ ถ้ายังมีอยู่เจิญนะครับเน่อ เชิญท่าน สท. มณิษฐ์ บุญยวงศ์ สมาชิกสภาเทศบาล ได้ประเคนเครื่องไทยทาน แล้วก็มีของแม่จันตา โยมแม่จันตา แก้วคำจา ได้รับเป๋นเจ้าภาพสังฆทานโดย เจริญปอนเจิญเน่อ มีนี่ก่อ ฮะ ปิ๊กแล้วล่ะ มีนี่ก่อ เมื่อกี้บ่ขึ้นมาอยู่หรอ ว่าเป๋นเจ้าภาพสังฆทาน อ๋อ เอา ป้อจ๋ารย์บุญมา ท่าคำแปง ไปประเคน อ้าว ปิละ บัวซอน ลุกประเคน เออ เคนไหนก็ได้ เข้าไปประเคนเลย อ้าว มันเนี่ย ฮะ อ่ะ ไป หวานลุกไปเคน เพราะตะกี้ก็ได้ส่งประเคนแล้วเหรอ ใครตี้บ่ได้เคนเนี่ยแกลุกไป เมื่อกี้ใครยังไม่ได้ประเคนตี้นั่งนี้ ไปประเคนเลย อ่ะ ไม่เป็นไร ลุกเลย ตัวแทน ป้อตุ้ยเคนแล้วยัง ไปละ สังฆทานหนึ่งชุดอะ เป๋นเจ้าภาพ เออ เจ้าก็ลืมไปเนาะ ตี้เปิ้นฮับสังฆทาน ก็ขออนุโมทนาตวย เจ้าก็ลืมประกาศจื้อเปิ้นก็มี ธนวัฒน์มอบหื้อปู่จ๋ารย์ด้วยกั๋น เอาปู่จ๋ารย์บ้านเฮาวันพูกก่อน วันนี้เอาจ๋ารย์ตี้อื่นมาก่อน วันนี้วันพูกบ่ได้มา วันพูกแหมสองอาจ๋ารย์ พูกภาคเจ๊า พระครูป้อหนานสะอาดบวงสรวง ภาคมะงาย พระครูอ้วนกับพวกอาจ๋ารย์บ้านเฮาร่วมกั๋นจ้วยกั๋น นิมนต์ต่อไปตั้งอกตั้งใจ๋เน่อ ฮับปอนจากครูบาอาจ๋ารย์เจ้า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธะนัง ลาภัง โสตถิง ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ เจิญทุกท่านตั้งจิตหื้อเป๋นสมาธิ เราจะได้เจริญภาวนา อันว่าภาวนาใหม่บุญจะสำเร็จด้วยการเจริญจิตตภาวนาพร้อมกันนะครับ พอสมควรแก่เวลา ตั้งกำปรารถนาหยาดน้ำแผ่เมตตาพร้อมกั๋นสืบไป อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวนา นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัปปัง กัมมัง สัพเพหิ เตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภุนโต เย วา อัสสมิง ฐาเน อะธิกะตา ทีฆายุกา สะทา สัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตา ตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตกา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตกา สุขิตา โหนตุ ทุกขา ปะมุญตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริโยปัชฌายา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง มิจฉันตุ โว วันตามิ พุทธัง สัพพัง เม สังฆมา ธัมเม ภันเต วันตามิ ธัมมัง สัพพัง เม สังฆมา ธัมเม ภันเต วันตามิ สังฆัง สัพพัง เม สังฆมา ธัมเม ภันเต วันตามิ กะรุ อุปัชฌายาจา เย สัพพัง เม โตสัง ขมาทะ เม ภันเต วันตามิ กัมมานัง สัพพัง เม โตสัง ขมาทะ เม ภันเต วันตามิ อาราเม ทะสีมายัง สัพพัง เม โตสัง ขมาทะ เม เต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเน สุปะติฏฐา สะรีระธาตุ มหาโพธิง พุทธรูปัง สะกะลัง ตานาคะโลเก เตวะโลเก พรหมะโลเก จัมปูเป ลังกาติเป สะรีระธาตุโย เกสาธาตุโย อาระตาธาตุโย เจติยัง กันทะกุฏิง จตุราสีติสะเส ธัมมะขันเธ สัพเพ สังปาตะ เจติยัง อะหัง วันตามิ สัพพะโส วันตาน้อยหลวงพ่อต้านพระครูสุทธิ จิตตาภิรัตน์ วัดหมื่นสาร งัวลาย พร้อมกั๋นนะครับเน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขมา เม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโม ตัพพัง สามินากะตัง ปุญญัง ไมหัง ตัพพัง สาธุ สาธุ อะนุโมทามิ ทีฆายุโก อายุ วัณโณ สุขัง พะลัง สาธุ ครับ กระผมขอกราบขอบพระคุณ เมตตาบารมี หลวงพ่อต้านพระครูสุทธิ จิตตาภิรัตน์ หลวงพ่อต้าน ครับ ขอบพระคุณเน่อ วัดหมื่นสาร หลวงพ่อต้านพระครูสุวิมลธรรมรักษ์ วัดละเคราะห์ และครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์เน่อ อันตี้ถวายนั้นเป๋นออดเน่อ ตะกี้ถวายไปแล้วนึ่งชุด ออดไร้สาย เอาไว้ใจ๊กับวัด เวลาญาติโยมมา เจื้อครูบาอาจ๋ารย์บ่อยู่ เอาฮ้องเพลงก็ได้ ไปซื้อเมตตาใส่ถ่านใส่กำเน่อ เป๋นออดไร้สาย พิธีกรรมต่างๆ ในภาคค่ำวันนี้ ภาควันนี้ก็เป๋นอันเสร็จพิธีเน่อ ขอบคุณญาติโยมศรัทธานาบุญทุกท่านตวย วันพูกเน่อ วันพูกนี้เป๋นก๋ำหนดวันสำคัญ ก็มาฮ่วมกั๋นวันพูกนี้ตั้งแต่เช้า ก็มีญาติโยมต่างบ้านต่างจองต่างอำเภอ จะได้มาสู่ร่มอารามบ้านเฮา แล้วก็ในช่วงพิธีจะเริ่มประมาณบ่เกิน 9 บ่เกิน 10 โมง มีพิธีเจริญพุทธมนต์ สืบชะตาหลวงเน่อ แล้วหลังจากนั้นก็ 13 นาฬิกา หรือว่าบ่ายโมง 9 นาที หรืออาจจะเลทไปสักเล็กน้อยเน่อ หล่อพระเจ้าทองคำ ใผยังบ่ได้ปู๋จาแผ่นดวงชะตาราศีตี้ตังลุ่ม แผ่นละ 99 บาท แล้วก็แถมตุงจะต๋าหื้อแหมตั๋วนึ่ง อันนั้นแหละ วันพูกนี้จะได้หลอมอยู่ในองค์พระ กู้เตื้อนี่เฮาเอาไปวางไว้ตรงนั้น แต่วันพูกนี้รายจื้อตี้ต้านเขียนลงหั้นแล้วเอาใส่พานไว้หั้นน่ะ ครั้งนึ่งในจีวิต 99 บาท ไปปู๋จาเอาเน่อ วันพูกมันจะหลาย วันพูกนี้ทั่วสารทิศแล้วจะเข้าบ่เถิง บ้านเฮาก็จะไป บ้านเฮามันจะผ่อเปิ้นก่อนนะ ก้อยก่อนละ ก้อยเขายิ่งใหญ่น่ะ แล้วเปิ้นโห่ก็จะลุ่มโดยเปิ้นเน่อ เตือนแล้วเตือนอีก เตือนแล้วเตือนแถม พยายามไปก่อนเลย เอาก่อนได้ก่อน ตี๋ก่อนได้เปรียบ เอาหื้อป้อหื้อแม่หื้อใผก็เอา 99 บาท รายจื้อและนามจะอยู่ในหั้นหมด อยู่ตี้หน้านะโยม อยู่หั้นน่ะ มีเจ้าหน้าตี้ มีตุ๊เจ้า มีโยมอยู่หั้นน่ะ เขียนจื้อวันเดือนปี๋เกิดใส่ เจริญปอน ขอบคุณเน่อ นะโม มันพูกออกมาก่อ บวงสรวงประมาณนั้นนะ แต่มันจะเป๊ะบ่เป๊ะบ่ฮู้ เพราะว่าแล้วแต่ฤกษ์คือความพร้อม ธรรมะ ดีละ โมทนาสาธุ ได้ยินคำว่าแจ้งมา ขอบคุณเน่อทุกท่านทุกคน จ๋ำจื้อได้พ่อง จ๋ำจื้อได้บ่หลาย สุมาอภัย แต่หน้าจ๋ำได้หมดเน่อ ขอบคุณทุกท่าน